ตรีอนุสา ที่ปรึกษาเจ้าคณะอำเภอเมืองเจียงใหม่เจ้า กราบนมัสการพระครูสมุห์วิศวัตร วรกิจโจ ผู้อำนวยการสถานีคลื่น 104.50 เมกะเฮิรตซ์ เจ้าอาวาสวัดผาหินเจ้า กราบนมัสการพระครูใบฎีกาสมัคร ญาณสีโล รองเจ้าอาวาสวัดผาหินเจ้า เจริญพรนะไหม กราบนมัสการพระอาจารย์อารักษ์ ปัญโญนันท์เจ้า สวัสดีโยมปี้ สวัสดีไอ้หนุ่ยสว่างเมฆเจ้า ครับผม สวัสดีครับ ไหมครับ รายการธรรมะคลายเครียดอยู่ในขณะนี้นะเจ้า วันนี้ทีมงานธรรมะคลายเครียดของเฮาก็มาพบปะกับคุณผู้ฟังเหมือนเช่นเคย ทุกวันเสาร์แล้วก็วันอาทิตย์ตั้งแต่ 3 ทุ่มเป็นต้นไปนะเจ้า โดยมีข้าเจ้าพิสมัย สุริโยดร มาเป็นผู้ดำเนินรายการในช่วงนี้นะเจ้า ทุกวันเสาร์แล้วก็วันอาทิตย์เฮาจะมาพบปะกั๋น ถ้าบ่มีรายการพิเศษเนาะ เฮาก็จะมาพบปะกั๋นทั้งทีมงานเลยนะเจ้า วันนี้เพื่อบ่ให้เป็นการเสียเวลานะเจ้า คุณผู้ฟังบางท่านบางคน อย่างไอ้เอกพะเยานี่โทรมาตั้งแต่เจ๊า เมื่อเจ๊าละ ไปซื้อโทรศัพท์ใหม่ บอกเมาสักกำ โทรออกก็บ่ได้ โทรเข้าก็บ่ได้ จะโทรมาวัดป่าหินก็บ่ได้ ไปซื้อมาใหม่เลย อี้วะ อันนี้ลงทุนขนาดนักเน่อเจ้า ต้องขอบคุณน้าเอกนะเจ้า โทรมาแต่เจ๊าละ ใจ๋ขึ้นก่ะ ใจ๋ขึ้น อันนี้โทรอย่างใดก็บ่ได้หรอก มันก็ใค่อย่างไอ้หนุ่ยนะกะเนาะ ครับ ใค่อย่างไอ้หนุ่ยนะ ต้องไปเปลี่ยนซิมเจ้า มันก็บอกเปิ้นอู้เปิ้นฟังละ ก็เปิ้นเข้าใจ๋นะ แต่ว่าเปิ้นซื้อโทรศัพท์ใหม่ละ เจ้า เพื่อบ่หื้อเสียเวลาเนาะ พบปะกั๋น นิมนต์จากสมาเจ้า 10 นิ้วอัญชลีวันทาอธิวาท นอบน้อมก้มกราบแด่องค์สมเด็จพระสัมมาสัมพุทธเจ้า พระพุทธ พระธรรม พระสงฆ์ ตลอดถึงพระสาวก พระอรหันต์ ผู้ห่างไกลจากกิเลสและบรรลุธรรม ด้วยความเคารพอย่างสูงยิ่ง ตลอดถึงกราบนอบน้อมแด่พระมหาเถรานุเถระ ด้วยความเคารพอย่างสูง มีหลวงพ่อพระครูสมุห์วิศวัตร วรกิจโจ หลวงพ่อเจ้าอาวาสวัดป่าหิน แล้วก็หลวงพ่อผู้อำนวยการสถานีพุทธศาสนา คลื่น FM 104.5 เมกะเฮิรตซ์ วัดป่าหิน ด้วยความเคารพอย่างสูงยิ่ง นมัสการอาจารย์อารักษ์ครับผม ครับผม นมัสการครับ ครับผม เจริญพรโยมพิสมัย หัวหน้าคณะรายการธรรมะคลายเครียดเน่อ เจ้า นมัสการเจ้า เจ้า ลุงหนุ่ยตวยเน่อ ครับผม นมัสการครับอาจารย์ครับ เจ้า ท่านผู้ฟังทางบ้านก็ดี ทั้งเอ่ยนามก็ดี ไม่ได้เอ่ยนามก็ดี ขอเจริญพร ขอกราบนอบน้อมยังคุณพระตรีไตรรัตนผ่านแผ้ว พระแก้วเจ้าตังสามประก๋าน หมายมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งของหมู่เฮาตังหลาย ขอกราบไหว้สาบุญญาบารมีธรรม ท่านอาจารย์ ท่านพระครูสมุห์วิศวัตร วรกิจโจ ผู้อำนวยการสถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรม 104.50 ท่านเจ้าอาวาสวัดป่าหิน พร้อมไปด้วยตังพระสงฆ์องค์เณรทุกรูปทุกองค์ ด้วยความเคารพอย่างสูงสุดยิ่งครับผม ขอกราบนมัสการท่านอาจารย์ ท่านพระครูใบฎีกาสมัคร ญาณสีโล ด้วยความเคารพครับผม ครับผม ก็สวัสดีโยมปี้พิสมัยผู้ดำเนินรายการ เจ้า นมัสการเจ้า ลุงหนุ่ยเน่อ ครับผม นมัสการอาจารย์ครับ แล้วก็ขอเจริญปอนกับศรัทธาญาติโยม คุณผู้ฟังรายการธรรมะคลายเครียดทุกท่าน มาแล้วเน่อ วันนี้ มาปะกั๋นตรงกับวันอาทิตย์ตี้ 13 ตุลาคม พุทธศักราช 2567 เดือนเกี๋ยง เดือนอ้ายเหนือ เดือน 11 ใต้ ออกมานี่ 11 ค่ำ โอ้ เลข 11 ไปโจนกั๋นแล้ววันนี้ เลข 11 ไปโจนกั๋นเน่อ แต่ว่าวันนี้ฤกษ์ดี แต่ว่ามันไปตัดกับวันเสีย อาทิตย์กลับกั๋น วันนี้ก็เลยฤกษ์ก็ใช้ก๋านไม่ได้นะ วันนี้ เพราะว่ามันเสียติ๊ดกับจ๋นเนาะ ต่อไปก็เจิญลุงหนุ่ยได้ตั๊กตายคุณผู้ฟังก่อนเนาะ ครับผม ขอบคุณครับ ครับ ขอกราบนอบน้อมพระเถรานุเถระทุกรูปทุกต๋นทุกองค์ครับผม มีสามเณรน้อยทุกรูปทุกต๋นทุกองค์ครับ กราบนมัสการท่านอาจารย์พระครูสมุห์ วิศวัตร ปริจิตโตครับผม เมตต๋าเวลาหื้อธรรมะคลายเครียดครับผม กราบนมัสการท่านอาจารย์พระครูใบฎีกาสมาครับผม เจริญพรลุงหนุ่ย ครับ กราบนมัสการท่านอาจารย์เงารักครับผม สวัสดีลุงหนุ่ย ครับ อาจารย์ สวัสดีพี่พิสมัยครับผม ครับ สวัสดีเจ้า แม่ธรรมะคลายเครียดครับผม เจ้า สวัสดีธรรมะคลายเครียดทุกท่านทุกคนนะครับ มาแล้วนะ มาแล้วนะครับ ไปกิ๋นข้าวแลงก็อย่างดีๆ เอิ้นบอกพ่องนะครับเนาะ ครับ ครับ วันนี้ก็วันสำคัญนะวันนี้นะ มีหลายท่านหลายคนก็คงปิ๊กมาเหมือนเดิมนะเจ้าเนาะ ครับ แต่แม่สถิตนี่ก็ปิ๊กมาจากสารภีละ คงจะโทรเข้ามาอยู่ เดี๋ยวจะบ่ตานเปิ้นนี่หรอ ครับผม เดี๋ยวนี้ยังก๊านนั่นอยู่นะ แฟนพันธุ์แท้นะ แฟนพันธุ์แท้หายไปเขาก็ถามหา ลบที่เหมือนกั๋น เออ ว่ามันหายไปไหนล่ะ เออ เออ เมื่อเจ๊านี้แกยังโทร แกก็ยังโทรเข้ารายการน้องเนาะ เมื่อเจ๊านี้นะ ครับ โทรเข้าอยู่ โอ้ ก็นึกว่าไปดิกน้ำปิงนี่นะ ฟังอยู่ ฟังอยู่ เจ๊าแกก็โทร เรียกไปดิกน้ำปิงเหรอ ถ้ามีกู้คิวจะอย่างอะ นั่นแหละ เจริญ เจริญพร นั่นแล้วก็หา นั่นมันจะใค่หลับเนี่ยปะ โอ้ อู้เถิงข้าเราวันนี้มันได้กิ๋นกาแฟเนี่ย ได้กิ๋น วันนี้ยังมาตกกล้วยตกเหง้าเหอะ โอ้ย เกิดมาบ่เกยกิ๋นข้าวคลุกกะปินะ วันนี้ได้กิ๋นข้าวคลุกกะปินะ โอ้ พ่อ บ่ใจ้ธรรมดาเลยพ่อ ข้าวคลุกกะปิอะ พ่อ แปงนะพ่อ ตื่นมา ในร้านมันเป๋นร้อยกว่านะ กิ๋นกับบ่เตี้ยง โอ้ ปางจื้อมันสีหน้าอยู่บ่ลำใบ้อย่างนี้นะ แต่เขามีแหกุ้งแห้งบ่ตะ ครับ ครบเครื่องหมดหรอ อ้อ ม่วงก็มีเนาะ มีหมดก่ะ อ้อ อ้อมก็ลองข้าวคั่วมาเนาะ อก อ้อ อกปบเลยนะ เจ้า ต๋อนนี้นิมนต์อาจ๋ารย์นะเจ้า พร้อมแล้วเจิญนะเจ้า คุณผู้ฟังเตรียมปากกามาจด เจ้า ของใผมันเน่อ บึดก็เตรียมรายงาน ต๋อนนี้ปี้ต๋องนำอยู่ เรื่องเพลงนะเจ้า ครับ คะแนนตังหมดตังมวลปี้ต๋องขึ้น 100 ไปแล้วเน่อ สวัสดีครับ แล้ว เจ้า สวัสดีป้อเลี้ยงหนุ่ยเจ้า แต่ว่า สวัสดีท่านอาจารย์สมาร์ทเจ้า เจ้า สวัสดีลูกเณรเจ้า อ้าว สวัสดีแม่ สวัสดีปี้สาวเสียงหวานหวานเจ้า ได้ฟังเมินแล้วเจ้า เอาละ แต่เจ้าก็บ้ากั๋นแล้วเนาะ เจ้าก็อู้ส่วนตั๋วแล้วนี่ ก็เหมือนแบบ สวัสดีปี้พรเจ้า สวัสดีปี้กรกมลคนเก่งเจ้า สวัสดี สวัสดีไอ้เอกรูปหล่อไปเน่อเจ้า เจ้า ฝากรักเอาไว้ในเพลงหยาดนภาลัย เออ หยาดนภาลัย ปี้ต่องเจ้าได้ 3 คะแนน ปี้กรเนาะ สอง สองเจ้า พร น้องก็ได้ 1 เจ้า โอ้ ปี้พร พรเอราวัณเนี่ย ตี้สองครับ ตี้สาม เออ มาตี้สอง แต่ว่าตอบผิดนะ อ๋อ ได้ 1 เจ้า มันดังชัดตังใด วางตั๋วไว้ตรงหั้นน่ะ ตังหัวมันดังชัดเจ้า ซอลำพอง สะอื้นดาว ใจไพจิตร เออ ปี้ตองได้ 3 คะแนน ปี้กรได้ 2 เจ้า นอกนั้นมาก็ได้ 1 เนาะ จดไว้เนาะ ของตั๋วเก่า เอ้ย ดูปี้ตาเลยตา ดูใก้จะแบ่งวิทยุหื้อเหรอ เฮาเล่นฟังกับสองนะ จะเดี๋ยวไปมาผิดตั๋วเฮาเหีย แต่นักร้องนี่ศรีสไล สุชาติบุตร เอาคนละเกิ่งเนาะ เธออยู่ไหนที่รักเนาะ ต๋ายเนาะ น้องไหมต๋ายจื้อเพลงเนาะ เจ้า เจ้า จะเดาคนละเกิ่งเลยอ๋อ ไม่ใช่เธออยู่ไหน ฉันอยู่นี่กะ โอ้ ไอ้หนุ่ยใจ้ตี้ฮักเฮาเมื่อใด ฉันยังรักเธอ ศรีสไล สุชาติวุฒิ จื้อเพลงว่าหยังก่อ เพลงหยังอาจ๋ารย์มาครับ ฉันยังรักเธอ สัญญารักเธอว่ะ เออ เออ จื้อมันแล้วเขาแขกบ่ได้นี่กองอะ อ้าว เป๋นหยัง โอ้ เราเนาะ เออ ได้กับนักร้อง เออ กูจื้อนักร้อง ปี้ต๋องเอาไป 1 คะแนน เพราะ ก็ยังได้อยู่นึ่งเนาะ ได้อยู่นึ่ง ไอ้หนุ่ยผิด โซลี แต่เสียงคล้ายโซลีแต่เน่อ เออ ศรีสไลกับ เสียงเปิ้นสูงไง เสียงเปิ้นสูง โซลีจะคล้ายๆ กั๋น ข้างคืนเดือนหงาย ขี่ควายไปชมจันทร์ บ้านนาของฉัน มาเลย ไอ้พะเยา ลมหน้ามอง มาเลย ใส่น้ำอบหอมฉุย เขียนคุยคุยกับนวลน้อง มาเลย แสงจันทร์สีทอง สาดส่องผิวน้องลาวัณ ขี่ควายชมจันทร์ ข้างคืนเดือนหงาย ขี่ควาย แม่นขนาดอะ โอ้โห จ้า ไม่ว่าที่ไหน แงนไปพระจันทร์เหมือนกัน ขี่รถยนต์ฉุยฉาย ขี่หลังควายมันก็แค่นั้น รถกินน้ำมัน ในทุยฉันชอบกินหญ้าใส มาเลยเนอะ บางกอกหัวปู ฉันอยู่บ้านนาวังเวง ขี่ถุยแทนเก๋ง ฟังเพลงจั๊กจั่นเรไร บ้านนาคำหลง มีรำวงล้อมรอบคอย มีหนังจอใหญ่ ฉายไปแล้วขยาย มาแปลงเป้า กลางคืนฟ้าขาว เกี้ยวสาวกันคลื่นเพลง เป่าขลุ่ยนอนเพลง ร้องเพลงอังคุเลกันเช้า สาวบ้านนาตะวัน ไม่ถือกันเมื่อกระเซ้า แย้มยิ้มริมเรา น่ารักเจ้าสาวบ้านนา เกิดบ่ตัน เมาหลับเมานอนลูก เกิดบ่ตัน เอกนั่นแหละ ขี่ควายชมจันทร์ เพลินพรหมแดง เจ้า โทรศัพท์ใหม่ลูก พ่อ ได้ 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 ได้ละ วันนี้โทรจ๋นเลิกรายการแล้วว่าหรอก บางกอกหนวกหู ฉันอยู่บ้านนาวังเวง แต่เช้ากับน้องก็เมินแหละ ไปเที่ยงบอกก่อนว่าเท่าไหร่ บ้านนาคำลง มีรำวง แสดงว่าการโทรออกก็เที่ยงบอก มีหนังจอใหญ่ ฉายไปแล้วขยายเรา กลางคืนฟ้าขาว เกี้ยวสาว มา ไม่ย้อยมา ตัดสายลงมา เพลงร้องเพลงอังคุเลกันเช้า สาวบ้านนาตะวัน ถึงนึกอุณาวงศ์ไงแซ่บคนนี้ โอ้ย แย้มยิ้มริมเรา น่ารักเจ้าสาว เอาเล่นน้ำปิงแล้วล่ะ ขี่ควายชมจันทร์ เพลินพรหมแดน ครับ โอ้ เอกแม่นแต๊ เจ้า เอกนี่เนี่ย เอกบ๊อบบ๊อบบ๊อบอะเนาะ เจ้า แต่ปี๋ก่อนได้สองเนาะ ครับ แล้วก็ถัดมาก็เป๋นปี๋ก่อน ครับ แล้วปี๋ก่อนหายไปไหน แต่ว่าอันแบตหมดเน่อ ปี้กรณ์เน่อ เดี๋ยวปี้พร ปี้พรก่ะ ปี้พร อันโทรศัพท์ไปมันใจ๊บ่เข้าใจ๋เหมาะ เออ ถ้าไปเฮานี่ปิวอะ ปิวข้างขวา ห้องใผห้องมันน่ะก่ะ เนาะ ห้องหนูไต ห้องนายเตียว บางทีเฮาจ๋นดีว่า ตั๋วบีบไปบีบมาจ๋นลุกับมือหรอก บ่ดีอะ บ่ดีเขาลุอีกอะ มือใจ๊อะ มันลุ มันใค่ลุเนาะ หลวงเปรมตะกี้บอกไปแล้วเนาะว่า ครับ สาม บอกแล้ว คะแนนไหนเนาะ ครับ บอกไปละ บอกละ หนาวลมที่เรณู สันคีรีศรีประจวบ ปี้กรกมลได้ 3 เจ้า เอกได้ 2 ปี้ป๋องได้หนึ่ง ปี้พรได้หนึ่งเจ้า ปี้แม่สุพิษได้หนึ่งเจ้า ครับ คะแนนสะสมก็ยังดีเจ้า สะสมก็ไปได้เรื่อยๆ เนาะ แต่ว่าถ้าอย่ามันนักแกเนาะ อยู่ไหนบ่ม่วนนะ โทรก็โทรบ่ได้ เออ บอกประกำว่าเนาะ กองแจ้ง แจ้งแล แจ้งแลนะครับเนาะ เจ้า แสนเพลินใจได้มาถึงถิ่นป่าซาง มาตี้คอนเข้าใจ คำอ้าง โอ้ย ป่าซาง โทรหาผู้ใดเนี่ย สวรรค์ เกี่ยวแดนใด ก็ชวนใจคิดผูกพัน ใครเห็นเป็นบุญโดยมัน เจ้า ป่าซางสุขสันต์ทั่วถิ่น ฮะ ถิ่นดี ถิ่นที่มีน้ำมีปลา เออ สมบูรณ์ ยังมาถูกต้อง พูนผลธัญญา ไร่นา เอ๊ะ ล้วนชวนทำกิน แอดกับอะไรเนี่ย เมืองบุญ อบอุ่น มันยังมาถูกต้องใจเจ้า ภาษาในฝัน มีศีลอาจิน แผ่นดินของความชื่นบาน เดี๋ยวก่อน ภาษาในฝัน ทั่วไปไร้ความรำคาญ แล้วก็ร้องไห้ร้อง ป่าซางเหมือนวิมาน จักรพรรดิ คนมั่งมี นักร้องถูก แต่ว่าจื้อเพลงเองยังบ่ถูกต้องเลย เจ้า เอ้ยลม เอ้ยลม ภาษาไปใส่ก่อน ยัง ยังบ่ถูกเลยเจ้า ว่าคือแคว้นถิ่นคนงาม ช่างชวนนิยมทุกยาม ป่าซาง เนี่ย สาวงามสดใส ถ้าพงมาเนี่ยถูกเลยเนี่ย ได้มาเห็น ดังเป็นกุศล บางทีเขาว่าป่าซางอยู่ แต่ว่าข้างหน้ามันบ่ใจ้เจ้า เด่นดีกว่าสาวแดนไทย ตะลึงมอง มา เนตร ต้องมา สองดาวดวง พักพริ้มเราซึ้งถึงสวงดังดวงพระจันทร์อำไพ นวลปรางเปล่งปลั่งดังเนื้อนวลใย ลักยิ้มยามยิ้มพิมพ์ใจจะชม ครับ มาแล้วครับผม มาแล้ว มาแล้ว ต้นฟ้าป่าซาง ครับ ลงอะไร ป่าซาง เสกนวล เจ้า ครับผม เชย ครับผม เอ่ยคำชม สวัสดีทุกๆ คนนะครับ ครับผม ทุกคนเลย บ่ลืมใผสักคนนะครับผม ครับ ตอบนักร้องตวย จัดมาภายในใจ้ก่อครับ รักเหลือเกินเที่ยวเพลินอยากจากลา ตามขึ้นเลยเนาะ มา ไปเดี๋ยวก๊อปปี้มา จากไปแล้วคงต้องพบ ร่มฟ้าป่าซาง หยาดนภาลัยเจ้า ครับ สวัสดีไอ้พงษ์ ไอ้พงษ์เข้ามาแล้วเนาะเจ้า สวัสดีแม่สุทิน สวัสดีพี่ตอง สวัสดีพี่กรณ์ สวัสดีแม่ไข่เจียวทุกท่านเจ้า โอ้โห ป่าซางไปตี้สองอยู่แล้ว เจียมใจสุดมองหาใคร ใจดี เจ้า อะไรสุดใฝ่ใจไม้ไมตรี เจ้า ฉันคงคอย นึกชื่อเพลงไม่ออก เพลงร่มฟ้าป่าซาง หยาดนภาลัย ครับ เจ้า ผู้ใดเห็นใจเอ็นดู ช่วยชวนฉันคิด แม่ก็แต่ตันอยู่ ตันอยู่ เพลงบ่จบเตื้อ เจ้า เจ้า จ้า เอาปะคะ อ้ายเอกวาง อ้ายเอกก็บ่วางสักเตื้อ โทรเข้าไปก็สายบ่ว่างตลอดเลย เจ้า ร่มฟ้าป่าซาง หยาดนภาลัย ครับผม เจ้า สวัสดีอ้ายพงษ์ตวยนะเจ้า เจ้า อันนี้อ้ายพงษ์เน่อ อ้ายพงษ์มาปุ๊บนี่เอาไป 3 คะแนนเจ้า ปี้พร 2 เจ้า แต่จากนั้นมาปี้ โอ๊ะ ใจ้ได้ ปี้พรเนาะ 2 เนาะ ครับ แล้วก็ปี้กรณ์กับปี้ต้องเนาะ ปี้พร ปี้ต้อง ปี้กรณ์ ปี้กรณ์ตี้ 2 อ่ะ บ่ใจ้ ใจ้ ปี้พรตี้ 2 อ๋อ แล้วก็เสร็จแล้วก็ปี้กรณ์ แล้วก็ปี้ต้อง ครับ อ้ายเอกได้ 1 เจ้า แม่สุพิษบ่มีเนาะ ออกมาก็บ่ตัน เออ เพลงจบไปแล้ว เสียดายเอกผิดตังหน้าเจ้า ตั๋วหน้าน่ะ แต่ยังได้ 1 คะแนนอยู่เจ้า ครับผม ถึงว่าแล้ว ถ้าเพลงแบบนี้ขึ้นมาเนี่ย อ้ายพงษ์ได้แน่ อ้ายพงษ์ก่ำลังเก็บคะแนนนะเจ้าเนาะ ฟ้าเหนือเมืองหน้าดอกไม้บาน ลมฝนบนฟ้าผ่าน ฟ้ามองดังม่านน้ำตา ไปว่าก่อนว่า น้ำฝนหล่นจากฟากฟ้า ขังแก่งเหมือนแอ่งน้ำตาไหลตกจากผาแว่วฟัง ป่าเหนือเมื่อไปได้พบมา ครับผม เก็บคะแนน เพื่อคะแนนต่อคะแนนเนาะ คนเมืองเหนือ นักร้องบ่แน่ใจ๋นะว่าเป๋นหยาดนภาลัยก่อครับ หมุนวนสายชนเหมือน ตำบลเมืองเหนือ หยาดนภาลัยก็แล้วกั๋นนะครับผม น้ำวน อ้ายพงษ์ลดคะแนนตั๋วเก่าตวยเนาะ ริมฝั่งวัง คนเมืองเหนือ ค่ำลงคงมี เพราะว่าระยะเวลา คนเมืองเหนือ หยาดนภาลัยเจ้า คืนนั้น ครับผม น้องเอ๋ยสองคน เมืองเหนือนั้นคงมีมนต์ เป่าหัวใจ๋เสียจน มาต่อมา คนไทยใฝ่ฝัน แอ่วสาวเจ้าวอนอ้อนน้ำคำ จนสูงลอยคล้อยต่ำ สายัณเยี่ยมทุกวัน แล้วไฉนจะให้ลืมนั้น แม้นใคร เพลงปี้มนต์เมืองเหนือจ้ะ หยาดนภาลัยจ้ะ ในเมือง ก่อนจ้ะ เหนือเนาะ ครับผม ปี้ต้องยังมาเตื้อ มาแล้ว มาแล้ว มาเก็บมาตอนรถ คนเมืองเหนือ หยาดนภาลัย เจ้า เจ้า โอ้ โอ้ ครับผม ไอ้หนุ่ยมันได้ 8 คะแนนเนี่ย ริมฝั่งวังน้ำ ได้ 8 คะแนนอยู่ คงมีแสงจันทร์ วันไรวันเบาอะ คืนหนึ่งคืนนั้นพบกันน้องเอ๋ยสองคน เมืองเหนืออนงนั้นคงมีมนต์ เป่าหัวใจ๋เสียจน คนไห้ สาวเจ้าวอนอ้อนน้ำคำ จนสูญลอยคล้อยต่ำ สายัณเย็นย่ำทุกวัน แล้วไฉนจะให้ลืมนั้น แม้นใครได้ไปเที่ยวพลันหลงมั่นในเมืองเหนือเอ่ย มนต์เมืองเหนือ หยาดนภาลัย อ้ายพงษ์ป่าซางได้แหมสามคะแนนเจ้า ปี้พรเอาไปแหมสองเจ้า โอ้ ปี้พรรอบนี้มารอบก่อตวยพงษ์มาสองเตื้อเน่อ สองเตื้อก็สี่คะแนนละฮะ นั่นน่าจะเป๋นแม่สุพิษ ปี้กรณ์ ปี้ต่องเลยเจ้า ลมไม่หนุนจ้ะ ฝากเพลงนี้มากับสายลม บอกความระทมทุกข์แน่นในหัวใจ ถึงใครคนหนึ่งที่อยู่แดนไกล จำเสียงนี้ได้หรือไม่ ก็ใครเล่าเคยร้อง ก็ได้ยินนักร้องหลายคนมาฮ้องเลยเจ้า ป่านนี้แก้วตาหลับหรือยัง ครับ อะไรครับผม ห่วงคนอยู่หลังเขาบ้างหรือเปล่าหนอ หรือลืมว่าใครคนนี้ ฝากเพลงลอยลม หยาดนภาลัยเจ้า รอด้วยหัวใจที่สุดท้อและน้อยใจ วันไหนถ้ามีเวลาว่าง ตี้กะไปกะพาจื้อเพลงนะ แต่ก็จะตามกั๋นไป อย่าทำ ฝากเพลงลอยลม หยาดนภาลัยเจ้า กลัวความว้าเหว่จะหันเหดวงใจ ส่วนมากเขาจะได้ยินธานินทร์ฮ้องเนาะ แต่ว่าหยาดนภาลัยก็เอามาฮ้อง น้ำตา ฝากเพลงนี้มาช่วยย้ำเตือน อย่าลืม อย่าลืมน้ำคำเคยสัญญา เพลง ฝากเพลงลอยลมเนาะ เห็นใบไม้ร่วงทิ้งเช้า อกรัวร้าวใจเจียนบ้า วันรักจะลับ ลอย แล้วมาเลย ต้องกั๋วโทรศัพท์โซเฟีย เจ้า เจ้า ฝากเพลงลอยลม เจ้า หยาดนภาลัย ขออย่างเดียว ขออย่างเดียวเอาหมั่นโทรเข้าไว้ โทรฟรีเนาะ เจ้า วันสัก 15 นาทีก็ได้ ถ้ามีเวลาว่าง จดหมายมาบ้าง 15 นาที อย่าทำเงียบไป กลัวความว้าเหว่จะหันเหดวงใจ ลืมเพื่อนคนอยู่ไกล ทิ้งให้นั่งกินน้ำตา ฝากเพลงนี้มาช่วยย้ำเตือน อย่าลืม อย่าเลือนน้ำคำเคยสัญญา เห็น ร้าวใจเขียนว่า วันรักจะลับลอย ฝากเพลงลอยลม หยาดนภาลัย เจ้า ไอ้คงได้ 3 คะแนน ปี้พรได้ 2 คะแนน จากนั้นไปก็เป๋น 1 คะแนนหมดเลยนะเจ้า อย่าลืมจดคะแนนตั๋วเก่าเต๊อะเนาะ โอ้ย พงมาติดๆ กั๋นเลยนะ สองสามเพลงละไอ้พงอะ ทุกวันฉันนั่งหลังพวงมาลัย ขับขี่รถไปอยู่กลางถนน น้ำตาร่วงหลังพวงมาลัย มีแซงเลยเนาะ หยาดนภาลัย เจ้า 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 คนไม่มี เจ้า หัวใจ เลี้ยวมองดูเบาะข้างเคียงว่างเปล่า สวัสดีเจ้า ว้าเหวเงียบเหงาสุดจะทนไหว ฮัลโหลเจ้า คิดถึงแต่ ครั้ง เจ้า แม่สุพิษ สดชื่นหัวใจ น้ำตาร่วงหลังพวงมาลัย หยาดนภาลัยเจ้า เจ้า มีแซงมาตี้สองเลยเนาะ แต่บัดนี้ทุกสิ่งทุกอย่างผันแปร น้ำตาร่วงหลังพวงมาลัย หยาดนภาลัยเจ้า เข้ามาแทรกอยู่ตรงกลาง จนแม่สุพิษแซงมาได้ ต้องเดินกันคนละทาง เจ้า ครับผม เหลือเพียงเศษเสี้ยวความ น้ำตาร่วงหลังพวงมาลัย เอามันจับอีกคะแนนนี่เนาะ รถคันใดแซงหรือแล่นสวนมา ฉันสอดสายตาแอบมองเสมอ เพลงชื่อน้ำตาร่วงหลังพวงมาลัย หยาดนภาลัยจ้า อยากเห็นหน้าเธอ แต่พอได้เจอ น้ำตาฉันเอ่อไหลร่วง พอเข้ามาได้อยู่นะเจ้า เพลงยังบ่จบเตื้อ เปลี่ยนไปล้ำเหลืออาจ๋ารย์สมัครก็ เป๋นหวัด แต่บัดนี้ทุกสิ่งทุกอย่างผันแปร ความไม่แน่แท้เข้ามาแทรกอยู่ตรงกลาง เธอและฉันต้องเดินกันคนละทาง เหลือเพียงเศษเสี้ยวความหลัง ฝังใจจำพร่ำเพ้อ รถคันใดแซงหรือแล่นสวนมา ฉันสอดสายตาแอบมองเสมอ แสนสุดจะคิดถึง อยากเห็นหน้าเธอ แต่พอได้เจอ น้ำตาฉันเอ่อไหลร่วง น้ำตาไหล ล่วงหลังพวงมาลัย หยาดน้ำตาไหลนะเจ้า แม่ ปี้ต่องก่ะ ปี้ต่องได้สาม แม่สุพิษได้สองนะเจ้า ต่อจากนั้นก็หนึ่งหมดเลย ไอ้พงษ์เนาะ ไอ้พงษ์ ปี้ต่อง ปี้กรณ์ได้หนึ่งนะเจ้า หมดหรือยัง เจ้า หมดแล้วเนาะ เจ้า หมดแล้ว เฮาก็จะมาต่อด้วยคำถาม คำถามธรรมะในวันนี้นะ เพื่อคุณผู้ฟังจะได้ไปรวมคะแนนแห่ง นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เอตานิ มะยัง ภันเต สลากภัตตานิ สะปะริวารานิ อะสุกันธาเน ฐะปิตานิ ภิกขุสังฆัสสะ โอโณชยามะ สาธุโน ภันเต เอตานิ สลากภัตตานิ ปะริวารานิ ปะฏิคคัณหาตุ อัมหากัง ทีฆะรัตตัง หิตายะ สุขายะ ข้าแต่พระสงฆ์ผู้เจริญ ข้าพเจ้าตังหลายขอน้อมถวายสลากภัตตาหารกับทั้งบริวารทั้งหลาย ซึ่งตั้งไว้ ณ ที่โน้น แก่พระภิกษุสงฆ์ ขอพระภิกษุสงฆ์จงรับซึ่งสลากภัตกับทั้งบริวารทั้งหลายเหล่านี้ ขอข้าพเจ้าทั้งหลาย เพื่อประโยชน์และความสุขแก่ข้าพเจ้าทั้งหลาย สิ้นกาลนานเทอญ ถามว่าเป็นคำถวายอะไร ก็ถวายสลากภัต ขอถวายผ้าจะนำพรรษา ขอถวายผ้ากฐิน งอ ถวายปัจจัยสี่ จอ ถวายผ้าป่า หอนกฮูกตาโต ผ้าอาบน้ำฝน เจ้า มีคนตอบข้อกอไก่ คำถวายสลากภัตเจ้า ครับผม มันก็ตึงออกตึงหมดนั่นน่ะ เจ้า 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 ปี้ต้องก็ตอบข้อกอไก่ เจ้า เจ้า นี่เอามาอันดับสองเลยเนาะ เจ้า เจ้า กอไก่ กกฮก เจ้า ตอบข้อกอไก่จ้ะ คำถวายสลากภัตจ้ะ ครับ เจ้า เจ้า เอากอไก่ แม่สุพิษ เจ้า เอากอไก่ ถวายสลากภัตเจ้า เจ้า เจ้า โทรมาได้อยู่เน่อ จะหมด หมดเวลาเตื้อเจ้า เชิญเลยครับ สลากภัต อยู่กับตัวว่าเนาะ ตัวเมืองบัวอะไร โกยสลากให้เนาะ อ้าว เอาตัวเปิ้นหั้นเนาะ โกยสลากนะครับ อ้าว เจ้า อย่างผมได้ฟังตี้เขาโทรลูกแม่สายขึ้นมา อู้กับเขา อู้ จ้ะ อู้ก็ดีอู้ ฟังก็ดีฟัง เอาตัวเปิ้นก็แล้วกั๋นเนาะ สลากภัตครับผม เจ้า เป็นไรครับ นักปี้เย็นโวย มีแถมก็ตี้จะตอบ ไอ้นึกหายแต๊เจ้า ครับ อยู่ดีสบายก่อไอ้นึกโทรมาเน่อ ครับ นึกบุญทาวงศ์ โอ้ แม่นั่นเหรอ แม่มน วัดเหรอ แม่มนน่ะ แม่มนตั้งน้ำท่วมเป๋นจาใดพ่องเจ้า แม่มนเจ้า แม่มน แม่บุญเหรอ แม่บุญน้ำท่วมแห้งยัง แม่นวลเหรอหมอ แม่นวลป่าแดดเหรอ ป่าแดด โอ้ เนาะ แม่บุญ แม่นวล พิษตก น้ำท่วมน้ำนองหมด หายแจ๊บหายสอยเนิ่มเด้นะ เจ้า พี่พร พี่พรตอบข้อ ก ไก่นะคะ ครับ เจ้า ครับ พี่พร ผม เจ็ดคะแนนของตั๋วเก่าเจ้าเน่อ เจ้า แต่ตี้คะแนนเพลงพี่พรก็ได้ไปหนึ่งคะแนนนะ พี่พรบ่ได้จดไว้เน่อ อันนี้ถ้าถูกต้องก็จดไว้แหม คราวก่อนนั้นได้สามคะแนน มีแหมก่อเจ้า จะมีปี้พรจ้างก๋านท่านนึ่งเน่อ ตี้ฟังอยู่เนาะ จะฟังอยู่ ก็โทรเข้ามาเน่อเจ้า มันก็มีปี้สาวจื้ออำพรเหมือนกั๋น ก็อยู่จ้างก๋านหัวฝาย วัดหัวฝาย หนุ่มเศรษฐพลว่าจะโทรหา โทรมาเลยเน่อ ฮะ หนุ่มเศรษฐพล ขอเบอร์ไปฟังอยู่ ใผก่อ หนุ่มเศรษฐพล ว่าจะโทรเข้าวิทยุ โทรมาเลยเน่อ โทรมาเลย อยากโทรก็โทรมาเลย เจ้า ขอเบอร์ไปแล้วเนาะ 053226058 053226058 เจ้า โทรเข้ามาได้เลย หมดแล้วเนาะ เจ้า เป๋นคำถวายสลากพัดนะ ช่วงนี้ก็สลากพัด ถูกต้องนะเจ้า ปี้พรได้สามคะแนนเจ้า ปี้แม่สุพิษเจ้าได้สองเนาะ แม่สุพิษแซงปี้ อัน ปี้ตองมา แซงปี้กรมา ก็จะมีปี้พรคนตอบ ไอ้พงษ์แหมตวย นั่นก็ได้หนึ่งหมดเลยนะเจ้า ไอ้หนุ่ยก็ได้หนึ่งเนาะ หนุ่ยจดหอนตั๋วเก่าไว้เนาะ ครับ ถ้าบ่จดก็บ่ได้อะ ไอ้หนุ่ยอะ ข้อต่อไปเจ้า พุทธานุสติ มีวิธีเจริญด้วยอาการอย่างไร พุทธานุสติ มีวิธีเจริญด้วยอาการอย่างไร ก สาธยาย ข น้อมรำลึก ค พิจารณา ง ถูกทุกข้อ พุทธานุสติ มีวิธีเจริญด้วยอาการอย่างไร ก สาธยาย ข น้อมรำลึก ค พิจารณา ง ทุกๆ ข้อ เจ้า ตอบข้อ งองู เจ้า ถูกทุกข้อเจ้า ข้อ งอ ครับ งองู งอ ครับ เดี๋ยวนี้ให้ดูไผขนสอดๆ อยู่เดี๋ยวนี้ เณรเหมล่าง เจ้า ตี้สองก็เอาข้อ งองู นะเจ้า ถูกทุกข้อ เอาข้ององู หนูยาว หนูยาว กอไก่ กงก เจ้า เจ้า ปี้กรก็ตอบข้ององูจ้ะ ถูกทุกข้อจ้ะ เจ้า งองู สายๆ มาบๆ เจ้า ฮัลโหล เจ้า ปี้พร เออ ปี้พรก็ตอบข้ององูเน่อ ถูกทุกข้อเน่อ ครับ ครับผม เดี๋ยวนี้ไผขนสอดๆ เลยเนี่ย ล่างนี่ลาวเหียงล่าง ฮะ ลูกเจ้า ลูกเจ้า ลาวเหียงเลยอะ งองูเหมือนกั๋นนะเจ้า เจ้า แม่สุพิษ เณรปาโลหลับก่า เณรลัก เณรลัก อาจ๋ารย์ลักษณ์อิดก้า อาจ๋ารย์ลักษณ์ ออกอากาศดึกเนาะ หลับดึกลุกเจ๊า ตี 2 ตี 3 แสดงธรรม เนาะ งานวัดแหมเนาะ แสดงธรรม ครับ งานนัก แทนครูบาอาจ๋ารย์แหมเนาะ มนต์กะ หมด เฮาจะได้ เจ้า อาจ๋ารย์ลักษณ์เล่านิทานเนาะ จะได้พักแต่เช้า พุทธานุสติมีวิธีเจริญด้วยอาการอย่างไร ก สาธยาย ข น้อมรำลึก ค พิจารณา งองู ถูกทุกข้อ โอ้ ปี้พรได้ 3 คะแนนเจ้า ปี้ต้องได้ 2 คะแนนเจ้า จากนั้นมาก็ 1 คะแนนหมดเลยนะเจ้า ไอ้ตอบจะเขียนคะแนนเอาไว้เจ้า เกี่ยวกับไปรวมกับเพลงเนาะ นี่ อันนี้ปี้ต้องแซงมาเป๋นตี้สอง ตี้แม่สุพิษแซงมาเป๋นตี้สอง ข้อต่อไปเจ้า ข้อต่อไป มีข้อให้เลือกก่อ หรือว่าตอบคนเดียว เอาข้อให้เลือกนั่นแหละ บ่ต้องยากเกินไป การเจริญเมตตาพรหมวิหาร ท่านสอนให้เริ่มที่ใครก่อน ก พ่อแม่ ข ครูอาจารย์ ค สรรพสัตว์ ง ตนเอง การเจริญเมตตาพรหมวิหาร ท่านสอนให้เริ่มที่ใครก่อน เจ้า เจ้า ป้อแม่เจ้า กอไก่เจ้า ครับ ปี้ต่องเนาะ เจ้า ปี้ต่องเจ้า บอกหมดสักกำเนาะ เจ้า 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 พี่กรณ์เริ่มที่ตนเองก่อนเจ้า ข้อหยังอะเจ้า น้องไหม งองู ข้อไหนปะ ข้อไหน งองู ผมฮู้เนาะ ฮะ ใช่อะ งองูมันเป๋นสัตว์จ้ะ พี่ขวัญ เริ่มที่ตนเอง เอ้ยเจ้า ข้ององูกะเจ้า เจ้า เจ้า พี่ขวัญเอาข้อเนี้ย เจ้า เดี๋ยวสิจ๊ะ ตามสมาร์ท คอควาย ดูดีๆ ข้อไหน งองู ตนเอง คอควาย สรรพสัตว์ ขอไข่ ครูอาจารย์ กอไก่ พ่อแม่ ครับ เริ่มที่ตนเองครับผม ข้ององูนะครับ เด็กชายพงษ์ งองูเนาะ พงษ์บางตา ตอบงองู จ้า พี่กรณ์ก็เอางองูจ้ะ เริ่มที่ตนเองก่อนจ้ะ ถามว่าพรหมวิหารสี่ ก๋านใจ๊พรหมวิหารสี่ อะหยังก็กำถามอะ ก๋านเจริญเมตตาพรหมวิหาร ท่านสอนให้เริ่มที่ใครก่อน เริ่มที่ใครก่อน เปิ้นถามว่าพรหมวิหาร พรหมวิหารเนาะ เริ่มที่ใครก่อน เริ่มที่ตัวเองเจ้า เจ้า เยอะแยะเลย ข้อหยัง ข้อหยังนะ อยากสมัครหยังนะ ได้ครับ ได้ครับ หมดสิทธิ์แล้วครับ สิทธิ์ใครสิทธิ์มัน เดี๋ยวองค์ไหนไม่ได้ก็ใส่เลยนะ ก๋านเจริญเมตตาพรหมวิหาร ท่านสอนให้เริ่มที่ใครก่อน งอ ตนเอง กอ พ่อแม่ คอ สรรพสัตว์ ขอ ครูอาจารย์ ถ้าน้าใหม่ตอบเนี่ย น้าใหม่จะตอบคอควายนะ ไอ้อย่าง ไม่ได้ก็ถวายไป เสียงกบบ้านนู้น เนี่ย ได้ยินแล้ว เดี๋ยวไปเนี่ย ยันใส่เสื้อ ที่จะพักนอนก่อน ไม่มี ห้องส่งก็ไม่มี มันเป็นเสียงไง เงียบละ เงียบละ ถ้ากำว่าพรหมวิหารเนี่ย ของความเมตตากรุณาเนาะ เฮาคงจะต้องใจ๊กับสัตว์อย่างก่อนนะมั้ง ถ้าใผมีจิตใจ๋อ่อนโยน มีความเมตตากับสัตว์กับหยังนะ เฮาก็จะฮู้ว่าเขาเป๋นคนตี้อ่อนโยนละ อ่ะ ตอบ ตอบ สอนให้เริ่มที่ตนเองก่อน เออ มีถูกปี้พรกับไอ้พงษ์ ก็สองคนนี่ก็ ได้กี่ข้อล่ะ ได้ สามข้อเองนะ หนึ่ง สอง สาม เอา แหมข้อสุดท้ายเนาะ เจ้า ฮัลโหล ตะกี้แม่ก็ตอบข้อ งองู เจ้า แม่สุพิษอะเจ้า อ๋อ แม่ก็เขียนอันไปเลย เจ้า เขียนคะแนนตั๋วเก่าไปเลย ข้อต่อไป เดี๋ยวจะได้ฟังนิทานละ ข้อใดเป็นโทษของการทำปาณาติบาต ก ยากจน ข ถูกโรคเบียดเบียน ค ถูกใส่ร้าย ง ขาดคนนับถือ ข้อใดเป็นโทษของการทำปาณาติบาต ก ยากจน ข ถูกโรคเบียดเบียน ค ถูกใส่ร้าย ง ขาดคนนับถือ วิชากรรมบทวินัย เจ้า แม่อ่อนตอบ ข ไข่ ถูกโรคเบียดเบียนเจ้า เจ้า ข้อสุดท้ายเน่อในช่วงนี้เจ้า เจ้า ปี้ส่อง ข ไข่ เหมือนกั๋นนะเจ้า ปี้ส่องเน่อ เจ้า ครับ ไอ้ผมก็ตอบข้อ ข ไข่เน่อ ถูกโรคเบียดเบียนครับผม เจ้า แล้วทุกคนอย่าเพิ่งหลับนอนเน่อ เสร็จแล้วก็รวมคะแนนนะ เจ้า แม่ก็เอา เจ้า ข ไข่เจ้า เจ้า หลังจากสามเณรรักประโยชน์นั้น เล่านิทานจบนะเจ้า คุณผู้ฟังจะได้รายงานคะแนนปิ๊กมา ปี้กรก็เอาข้อ ข ไข่จ้ะ ข ไข่เหมือนกั๋น เจ้า อีกเถิงก็ ปี้พรเนรวรรณบ่ตอบกั๋นนี่ ตอบได้เน่อเจ้า แม่มนหายแป๊บเจ้า เฉลยเนาะ เฉลย ข้อใดเป็นโทษของการทำปาณาติบาต ข ไข่ ถูกโรคเบียดเบียน เจ้า ถูกต้องเลยเจ้า ปี้พรได้ 3 คะแนนเจ้า ปี้ตองได้ 2 คะแนนเจ้า นอกนั้นมาก็ได้ 1 เน่อ 1 หมดเลยเจ้า กี่คน กี่คนก็ได้ 1 เจ้า ต่อไปเป๋นก๋านเล่านิทานของพระอาจ๋ารย์เยารักษ์ ปัญโญนันท์เน่อเจ้า ครับ มาเถิงช่วงของก๋านเล่านิทาน แต่ว่าเมื่อตะคืนตี้แล้วนี้ก็ได้เกริ่นเรื่องของเสียงต๋ามสายเนาะ วันนี้ก็จะมาเล่าหื้อกับคุณผู้ฟังญาติโยม ว่ามันเป๋นเรื่องอย่างใดเสียงต๋ามสายนี่นะ ก็ฟังเอาก่อนเนาะ เปิ้นมีเรื่องเล่า เรื่องนี้มันมีจาก หนังสือ ป.4 เมื่อก่อนๆ เนาะ แต่อาตมาก็จ๋ำบ่ได้ว่าเป๋นเล่มตี้เต้าใดละ แต่ว่าเป๋นอยู่ในหนังสือ ป.4 เกี่ยวกับก๋านใจ๊ไปรษณีย์โทรเลข ก๋านใจ๊โทรเลข ว่ามันมาจากอย่างใดอย่างใดนะ นี่ก็จะมาเล่าเถิงว่า เสียงต๋ามสายตี้อาตมาจะเล่านี้ มีเรื่องเล่ากั๋นว่ามีป้อจายคนนึ่ง ป้อจายคนนี้ก็มีบ้านใก้กับบ้านสาว บ้านใก้กับบ้านสาว แต่ว่าถูกป้อแม่ตางสาวกีดกั๋น ว่าบ่หื้อคบ บ่หื้อไปฮักกับป้อจายคนนี้ เพราะว่าเขายากจ๋น แล้วก็ชอบกิ๋นเหล้าเมายา เอกอะ ป้อแม่ตางสาวก็กีดกั๋นเรื่อยมา แต่มีอยู่วันนึ่งเนี่ย น้องของสาวคนนี้ก็ป่อยว่าวนะ ศรัทธาญาติโยม ป่อยว่าว แล้วปอดีว่าสายป่านของว่าว ปอดีว่าว่าวไปติดหลังคาบ้านของป้อจายคนนี้ แล้วก็ติดแน่นเลย ฝ่ายว่าน้องของสาวคนนี้จะไปเอาว่าวก็ไปเอาบ่ได้ แต่ปอดีว่าป้อจายคนนี้ก็กึ๊ดว่าจะปลดนะ จะปลดไปหื้อน้องของสาว แต่พอว่าไปใก้ๆ สายว่าวนั้นก็ไปได้ยินเสียงลอยมา เสียงผ่านสายป่านของว่าวเนี่ย ก็เป๋นเสียงของป้อแม่สาวนะ ตำหนิติเตียน บอกว่า โอ้ อี่น้อย มึงจะไปเอาเน่อ ไอ้ตั๋วนี้นะ มันเป๋นคนบ่ดี มันเป๋นคนขี้เหล้าเมายา มันเป๋นคนยากคนจ๋น จะไปคบ ว่าต่างๆ นานา หยามเหยียดต่างๆ นานา เอี้ยกะ แล้วก็ห้ามหื้อลูกบ่าวคนเล็ก ห้ามน้องของสาวคนนี้บอกว่า เออ บ่ต้องไปเอา บ่ต้องไปเอาละ ว่าวแก่นนี้เนี่ย ว่าวอันตั๋วนี้บ่ต้องไปเอา ปอดีว่า ส่วนป้อจายคนนี้ก็ไปได้ยิน มันได้ยินจากสายป่านว่าวนั่นน่ะ โอ้ เขาดูถูกเฮาเหียแต๊ เหียว่าแต๊ นี่นะ ป้อจายคนนี้ก็เลยเอิ้นผ่านสายป่านว่าวเนี่ย ว่าออกมาตางสายป่านของว่าว บอกว่า ข้าคือเตวดาฮักษาบ้านของป้อจายผู้มีบุญ ถ้าใผได้แต่งงานกับป้อจายคนนี้ จะเป๋นผู้มีบุญ บ่เมินบ่นานเขาก็จะร่ำจะรวย เพราะว่าบ่าเดี่ยวนี้เขาเลิกอบายมุขต่างๆ เขาเลิกสำมะเลเทเมาแล้ว เขาเลิกทุกสิ่งทุกอย่างตี้มันบ่ดีแล้ว บ่าเดี่ยวนี้เขามาประกอบสัมมาอาชีพ บ่เมินบ่นานเขาจะร่ำรวยเป๋นมหาเศรษฐีในบ่าจ๊านี้ ขอหื้อทุกคนฮับฮู้ไว้ตวย จากเสียงของเตวดา ตี้ฮักษาบ้านของจายผู้มีบุญคนนี้เน่อ โอ้ ฝ่ายอันป้อแม่ของสาวเนี่ยได้ยินเสียงผ่านมาจากสายว่าวนะก็สะดุ้ง นึกว่าเป๋นเตวดาแต๊ ศรัทธาญาติโยม นึกว่า โอ้ อันนี้คงเป๋นเตวดาแต๊ลู ก็เลยยอมยกลูกสาวหื้อ ยอมยกลูกสาวหื้อ แล้วก็อนุญาตหื้อลูกคนน้อยไปเอาว่าวได้ เออ อันนี้ก็มันก็ปฏิภาณไหวพริบอะเนาะ ใจ๊เสียงออกมาจาก ส่งเสียงไปตางสายป่านว่าวอะ ศรัทธาญาติโยม แต่เรื่องมันจะแต๊กาบ่แต๊ อันนี้ก็บ่ อาตมาก็บ่อาจจะฮู้ได้เน่อ อันนี้นะ เพราะว่าเสียงมันมาจากสายป่านของว่าวเนาะ เรื่องมันสั้นไปหน่อย แต่เอาแหมเรื่องเนาะ ตะกี้มัน เรื่องมันสั้นไป เอาแถมสักเรื่องนึ่งเนาะ เรื่องนี้ แถมเรื่องนี้ก็อาตมาอาจจะเกยเล่ามาพ่องแล้วก็ได้นะ อาตมาก็ลืมไปเนาะ ถ้าว่าเอาไปเล่าแล้วก็ขอสุมาอภัยตวย เป๋นเรื่องของ อันนี้สุมาเน่อ เป๋นเรื่องของคนหัวล้าน หันก่อ ของคนเฒ่าคนนึ่งนะ คนเฒ่าคนนึ่งเป๋นคนหัวล้าน แต่ว่ามีงัวอยู่กู้นึ่ง เขาจ้างหมู่ตี้ไปซื้องัว เขาก็ว่าบ่ถูกใจ๋มันเนาะ ว่าบ่ถูกใจ๋มันเนี่ย เออ ลุง งัวนี่จะขายกี่ล้าน คนเฒ่านี่ก็บ่ขาย เออ ในฐานะตี้มาว่าย่อว่าหา เออ ลุงนี่บ่ยอมขาย บางทีเขาก็ไป โอ้ ลุง ลุงหัวล้าน งัวนี่จะขายก่อ บ่ขาย สูว่าบ่ถูกใจ๋ แล้วก็แถมกำนึ่งไปปะใส่บ่าวพเนจร บ่าวพเนจรนี่ก็หันป้อลุงคนนี้จูงงัว จะเอาไปล่ามก๋างโต้งนี่หรอ หันลุงคนนี้จูงงัวก็ บ่าวพเนจรคนนี้ก็เลยถาม ป้อผมดกปกไหล่ จะเอางัวไปไหนจ๊ะ นี่เนาะ โอ้ ป้อลุงคนนี้ก็ดีใจ๋ตี้เปิ้นยอว่าผมดกปกไหล่ ตั้งใจ๋จะเอางัวไปล่ามกิ๋นหญ้าก๋างโต้ง ก็บอกว่า อ่ะ ก็จะเอามาหื้อมึงนะกะ หันว่ามึงไปเรื่อยๆ บ่มีกู้บ่มีกิม ลุงก็เลยจะเอางัวหื้อหยา นี่นะ ยกงัวหื้อ ทีนี้ ครับ ป้อจายพเนจรคนนี้ก็จูงงัวไปแล้วไปก่ายหน้าลูกสาวของป้อลุงคนนี้ ไปก่ายหน้าลูกสาวของป้อลุงคนนี้ ลูกสาวป้อลุงคนนี้ก็เลยถามว่า อ้าย อันนี้งัวป้อเจ้านะ อ้ายเอามาได้อย่างใด เออ ลุงหัวล้านนะเอาหื้อ เอ้า ลูกสาวมันโขด ปังไปหาป้อมัน อี่ป้อ อี่ป้อเอางัวหื้อป้อจายคนนั้นได้อย่างใด ก็มันอู้ดีกับป้อลู เออ มันถามว่า ป้อผมดกปกไหล่ จะเอางัวไปไหน ป้อก็เลยเอ็นดูมัน เอางัวหื้อมัน มันบ่ใจ้แน่ มันหันเจ้าเนี่ย เจ้าถามว่าเอางัวมาจากไหน มันบอกว่าลุงหัวล้านน่ะเอาหื้อ ป้อลุงคนนี้โขด ก๋ำมีด เออ ก๋ำมีดจะไปยอกเปื้อน บ่าวพเนจรนี่กำลออีกอะ ก๋ำมีดตั้งใจ๋จะไปแตงเปิ้น พอเข้าไปใก้ บ่าวพเนจรนี่ก็ตั๊กมาแถมเมาะ ป้อผมดกปกไหล่ ฟั่งหยังแฮ จะเอามีดไปไหนแฮ เออ ก็เอ็นดูมึง กั๋วเปิ้นมาป้นงัว ก็เลยจะเอามีดมาหื้อมึงนะกะ เออ มอบมีดหื้อ แล้วทีนี้ก็ปิ๊กไปหาลูกสาว ลูกสาวก็ว่า อี่ป้อ ได้แต่งมันก่อ ก็อี่ป้ออะหยังบ่แต่งอะ ก็มันอู้ดีกับป้อนี่ มันอู้ว่าป้อผมดกปกไหล่ จะเอามีดไปไหน อี่ป้อก็เลยเอ็นดูมัน เอามีดหื้อมัน กั๋วป้นๆ งัวมัน มันบ่ใจ้อย่างอั้นแน่ เออ ลูกสาวมันก็เถียง มันบ่ใจ้อย่างอั้นแน่ มันว่าอี่ป้อหัวล้านนี่ ป้อฮู้ก่อ เอ๊ะ ก็มันอู้อี่ป้อแหมอย่างนึ่งแน่ ไป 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 อั้นก็มึงไปตวยป้อ นี่ลอ จูงแขนลูกสาวเนี่ย เอามึงไปตวยป้อ จูงแขนลูกสาว พอเข้าไปใก้บ่าวพเนจรคนนี้ก็ถามนำละ ป้อผมดกปกไหล่ฟั่งหยังแฮ จะปาลูกสาวไปไหนเนี่ย บ่าเดี่ยวเนี่ย ก็ป้อจายคนนี้ใจ๋อ่อนละ อันป้อลุงคนนี้ใจ๋อ่อนละ เอ๊ะ ก็หันว่ามึงมีก้ามีด กั๋วบ่ปลอดภัยเนาะ ก็เลยจะยกลูกสาวเนี่ยหื้อมึงเอาไปเป๋นกู้เดินทาง เดี๋ยวไป ในตี้สุดก็ บ่าวพเนจรคนนี้ก็บ่ได้เสี้ยงสินสอดสักบาท งัวก็ได้ มีดก็ได้ ไปบ่ปอได้ลูกสาวมาแหมคน โดยตี้บ่ต้องได้เสียสินสอด เออ เนี่ยเนาะ ปัญญาเอาตั๋วรอด ศรัทธาญาติโยม เอาตั๋วรอดใผเอาตั๋วรอดมัน อันนี้แน่ เออ ใผจะเอาก็ได้ ไม่หวงลิขสิทธิ์เนาะ ศรัทธาญาติโยม ไม่สงวนลิขสิทธิ์เนาะ อันนี้เล่านิทานหื้อกั๋นฟังสองเรื่องไปเลย เพราะว่า หื้อมันได้ปอแฮปอดีเนาะ ครับ อาตมาก็ขออนุญาตลาศรัทธาญาติโยมก่อนเน่อครับ วันเสาร์อาทิตย์หน้าก้อยปะกั๋นใหม่เน่อ เสาร์อาทิตย์หน้าเนาะ ก็ขอบคุณท่านอาจารย์วิศวัฒน์นักๆ นะครับ แล้วก็ขอบคุณท่านอาจารย์สมัครนะครับ ครับผม เจ้า ขอบคุณโยมปี้พิสมัยเน่อ เจ้า ครับ แล้วก็ ครับ ลูกเจ้าเนาะ ครับ ขอบคุณลุงหนุ่ยเน่อ ครับผม ครับ อาจารย์ครับ ครับ แล้วก็ศรัทธาญาติโยมตังหลาย ก็เดี๋ยวก็มีรายการอื่นเข้ามา รายการของเฮาก็ยังบ่จบเตื้อ เดี๋ยวถ้าฟังไปเรื่อยๆ เน่อ ฟังกั๋นไปเรื่อยๆ อาตมาขอลาก่อน ขอเจริญพร สาธุ สาธุ ครับ เจ้า คุณผู้ฟังท่านไหนรวมคะแนนเสร็จแล้วก็ขอเชิญเจ้า พี่พรจะได้จดไว้เนาะ เข้ามาได้เลยนะเจ้า โอ้ กำลังมันหนีค่ะ พายุนี่ โทรเข้ามาได้เลยเน่อ 053 226 0589 พี่กรณ์จ้ะ ของพี่กรณ์เพลงได้ 13 ธรรมะได้ 4 บวกเป็น 17 คะแนนจ้ะ รวมของเก่า 90 เป็น 107 คะแนนจ้ะ 110 คะแนนจ้ะ 107 คะแนนจ้ะ 107 คะแนน ค่ะ เจ้า เจ้า อ๋อ แต่ว่าได้ 90 107 คะแนน เจ้า พี่พรนะเจ้า พี่พร จ้ะ เพลงได้ 9 ธรรมะได้ 12 รวมเป๋น 21 21 บวกกั๋น 9 58 เป๋น 79 เจ้า 79 สำหรับไอ้พงษ์ ไอ้พงษ์ไปฮับ ไปฮับอันแม่บ้านตี้ไปอันแม่สาย เปิ้นไปฮับ เปิ้นฝากบอกว่านี่ ไอ้พงษ์ เสงได้ 9 ธรรมะได้ 6 ว่ะ เป๋น 15 คะแนนเจ้า โอ้ย พงษ์ได้ 15 คะแนนนี่ เจ้า เจ้า ของแม่รวมตึงสองอย่างได้ 13 เจ้า แล้วก็บวกกั๋นของเก่า 15 เป๋น 28 เจ้า วันนี้ได้ 13 เนาะ เจ้า บวกอันของเก่า 15 เป๋น 28 เจ้า เจ้า ตี้ขอจดแม่สุพิษไว้ตวยเน่อ 28 เน่อ ปี้ตองเจ้า เจ้า เจ้า ของปี้ตอง ปี้ตอง เพลงปี้ตองได้ 18 ธรรมะปี้ตองได้ 6 เป๋น 24 คะแนนเนาะ แล้วก็ ตึงตะวา ตะวาเป๋น 102 เป๋น 126 คะแนนเจ้า 126 เจ้า เจ้า 126 คะแนนเจ้า อันดับหนึ่งอยู่ ไอ้เอกเจ้า ไอ้เอก เอกฟังอยู่ก่อ วันนี้เอกได้ 5 เนาะ วันนั้นได้ 6 จ๋ำบ่ผิดนะ วันนี้เอกมารอบแรก 3 คะแนน รอบสอง 2 คะแนนเจ้า ก็บวกเข้ากั๋นแล้วกั๋นได้ 11 เจ้า รอบก่อนนั้นเอกมาสองรอบเนาะ ติดก้อนบ่ล่ะเจ้า ติด 11 คะแนนเนาะ ไอ้หนุ่ยเหรอ ไอ้หนุ่ยได้กี่คะแนน ได้หนึ่งเดียว วันนั้นได้ 8 เหรอ ครับ เป๋นเก้าครับ โอ้ เพลงเหรอ เพลงได้สักเพลงอี้ ได้สักเพลงอะ อันดาดบอกเข้าใจ๋ ก๊อปปี้ไวๆ ยังบ่เอาเตื้อ เจ้า ไปฮับปี้พรมาเจ้า นี่มีกำบ่าเก่าเน่อ นี่มีกำบ่าเก่า พระเจ้ากำบ่าเก่า เตี้ยนเปิ้นอู้ เตี้ยนวัดป่าหินรถด่วนขบวนพิเศษนะ นี่จ๋ำได้อยู่ 1529 เน่อ จ๋า สมัยเน่อ อะไรนะ ซ้ายมา 1529 กำบ่าเก่าเนาะ ไปฮับปี้พรมาก่อน อยู่วัดนาแม่พร เบอร์อะไรนะ อ๋อ ก็คืนก็บอกไปแล้วนะ 0 เจ้า กราบไหว้สาเจ้า เจ้า จ้า ปี้พร เจ้า ปี้พรจดไปหมดแล้วเน่อ ทุกๆ คน แต่แฟนพันธุ์แท้ ลืมมัน ลืมปี้พรเนรวัน เออ เปิ้นได้ใด บ่ฮู้เลย ปี้พรเอราวัณน่ะเจ้า ก็นั่นน่ะ รอบก่อนนั้นได้ 3 รอบวันนี้ได้กี่คะแนนน่ะ เจ้า ปี้พรฟังอยู่ ปี้พรก็โทรมาบอกคะแนนไปเน่อเจ้า ถ้าฟังอยู่ก็โทรเข้ามาเน่อ ปี้พรเน่อ ปี้พรเนรวันนะ ฟังนิทานเนด้าครับ ไปหยังกับหัวเน่อเจ้า นิทานทำให้หลับดีนะ เจ้า วันนี้น้องจะเอากำเก่าตี้เปิ้นมาอู้ ตี้เปิ้นเอามาถามละอ่อนเนาะ รบกวนขบวนพิเศษวันนั้น พี่พรไทยโทรเข้ามาละนะ ฮัลโหล เจ้า เออ น้องไหม ปี้ได้คะแนนเดียวนะ ฮะ เออ ปี้ได้คะแนนเดียวนะ ได้เลข 1 เนาะ แล้วคราวตี้แล้วนี่ก็ได้บ่ฮู้ 3 เออ เอา แล้วก็พี่พรก็ตอบถูกนี่บ่ใจ้กา ตอบ อันนี้ผิดกา ก็ว่าใด ไอ้ อะหยังก็ ธรรมะ ผิดกา บ่ใจ้ตั๋วเปิ้นนี่ เหมือนพี่พรเปิ้นก็ตอบธรรมะถูกนะ สักข้อ เจ้าน่ะกา ได้จ๋ำก่อ ฮู้สึกว่าเปิ้นก็ตอบมานะ ธรรมะอะ เจ้า เอาละ เฮาจะเริ่มกำเก่า ฟังอาจ๋ารย์สมัครฟังเน่อ ว่าน้าใหม่จะจ๋ำเหมือนตี้เปิ้นอ่านเน่อ หื้อละอ่อนฟังก่อ ขดมาหน้อยเต๊อะ มานั่งเมาะกั๋น ว่าใผจ้างมันของเฮาลังได้ เจ้า เจ้า ปี้ถูกธรรมะนะข้อเดียว แล้วก็อ่านเพลงนี่ปี้บ่ถูก ปี้ทายจื้อนักร้องบ่ถูกไง ปี้ทายจื้อเพลงถูก แต่ปี้อ่านทายจื้อนักร้องแต่ของกะลีนเต็งอะ อ๋อ เจ้า ได้กี่คะแนนเหรอ 4 คะแนน 4 คะแนน 4 คะแนน พยายามสะสมคะแนนเอาไว้เน่อ มันระยะยาวเจ้า ทุกคะแนนจะเป๋นสตางค์หมดแต่เจ้า เข้าผ้าป่าสามัคคีเน่อ เออ ตะกี้เฮาว่าจะหื้ออาจ๋ารย์สมัครเปิดเพลงอะนะ ถ้าหามป้าหมดอะ นะ นักร้องไปรับหมดแล้วก่ะ มีค่ายสังกัดอะ เออ หาดู ค่ายสังกัดก็มี อันนี้ลุงเนยยังบ่ได้สักคะแนนเหรอเนี่ย คะแนนเดียวอย่า เออ ได้ 1 คะแนนเหรอ เออ ก็เป๋น 9 อะก่ะ เป๋น 9 คะแนน อยู่ใก้ 15 แล้ว แล้วยังเอาเสียเตี้ยวนะ ก็เปี้ย อยู่ใก้ แต่เฮาอยู่มับเปา มับเปา ไอ้พงษ์มาวันเดียวยังแซงไป 15 แล้วดู วันนี้โทรบอก เดี๋ยวจะไปฮับมันแม่บ้านเนี่ย จัดคะแนนไว้หื้อเน่อ หรอ เจ้า กำ กำหยังก่อ น้องใหม่ว่าใหม่ จ้ะ โคตรมาหน่อยเต๊อะ มานั่งเมื่อกั๋นว่าใผจ้างมันของเฮาลังได้ อันเนี้ยกำถามตี้เปิ้นมาถามละอ่อน ละอ่อนตอบบ่ถูกสักคน เนี่ย รถด่วนขบวนพิเศษอะ อาตมาเข้าใจ๋ว่าใด เอาว่าใหม่ละ ก็อาจ๋ารย์สมัครก็อยู่นี่ อยู่วัดฝายหินเนี่ย เดี๋ยวเตียวดูวัดหัววัด เดี๋ยวเตียวส่งพระเถระ เดี๋ยวส่ง ก็ช่วงถามกำถามมันก็ไปดูอย่างวัดอะหมอ อ้าว ก็เดี๋ยวเจ้าอาวาสมา ก็เดี๋ยวพระหัววัดมา ก็เดี๋ยวศรัทธามานะ โอ้ ก็เดี๋ยว นั่งไปเทศน์มา เตียเทศน์ได้แล้วก็ จะไปแผนกต้อนรับ ว่าอาจ๋ารย์เฮาก็ไปอู้ไปหยังเรียบร้อยแล้วดู ก็เดี๋ยวรางวัลคนมอบแล้ว โคตรมาหน่อยเต๊อะ มานั่งเบ้อกั๋น ว่าใผจ้างมันของเฮาลังได้ นั่งหายใจ๋บ่ได้ โอ้โห จะตกเนาะ อันนี้มันหมายความว่า เปิ้นไปหากั๋นตึงวันละ ก่อนนี้นะ เปิ้นไปหาสาว ความหมายนะ ครับ ความหมายไปหาสาว มาค่ำเมื่อคืนเนี่ย ไปหาสาว ไปหาสาวเนี่ย ไปตึงวันน่ะ เนี่ย ผู้จายเนี่ยก็ไปหาสาวตึงวันน่ะ สาวเปิ้นเนี่ย ก๋านเมื่อคืนนี่เนาะ เสียบหมากเสียบปู แป๋งหั้นแป๋งนี่เนาะ คนก่อนน่ะ คนตี้อยู่บ่ได้หรอกเนี่ย จ้วย ผู้จายก็บ่จ้วย โคตร นะ เมื่อเข้าโคตร มันยิงก็เรียกว่าใก้นะ เบื่อ อย่า บ่ดี แล้วผู้จายบอกว่า บ่เป๋นหยัง เฮาตี้ได้อยู่ด้วยกั๋นอยู่อ่ะ เปิ้นฮู้กั๋นหมดแล้วเหรอ เฮาก่ำลังได้อยู่ด้วยกั๋นละ อย่า ก่อนมันเฒ่า ใจ้เหมือนบ่าเดี่ยวหรอก ก่อนนี้โกมดับบ่ได้นะ บ่เฒ่าเดือดร้อนนะ อยู่กับโกม อันนี้รุ่นโกมเนาะ โกมน้ำมันก๊าซ อ้อ นั่งอยู่คนจ๊อกอะ กระจายกั๋นนั่งโคมเฮียนนะ ผู้ญิงนั่งโป๊ะปากประตู๋ห้อง อย่า แต่กำถามเปิ้น กำถามเปิ้นมาจะอี้ นั่นแหละ โคตรมาหน่อยเต๊อะ มานั่งเมื่อกั๋น โคตรมาก็หมายความว่าให้ขยับมาหน่อยนึง เอาแทนเข้าไปเนาะ มานั่งพิงกั๋น เอาหลังพิงกั๋นน่ะ หรือว่าเอาไหล่พิงกั๋นก็ได้ ให้ใกล้ชิดกั๋นน่ะ เนี่ย ก็มีความหมายอย่างเงี้ย อีกหน่อยเราก็ต้องอยู่ด้วยกันอยู่แล้ว อันนี้ความหมายนะ แต่ละอ่อนตอบบ่ได้สักคนเจ้า บ่ฮู้หรอก บ่ฮู้เข้าใจ๋ ฮู้กำเมือง จ้า กำลึก ละอ่อนเดียว กำเมืองบ่ค่อยฮู้เรื่อง จ้า มีหรอ นั่งเต๊อะ นั่งเต๊อะ นั่งเมื่ออิงกั๋น ไปหาจ้างมันของเฮาลังได้เองอะ นี่เปิ้นบอกกำแล้วว่า โคตรมาหน่อยเต๊อะ เยียะ โคตรเข้าไปเนาะ เออ โคตรก็หมายถึงขยับนะกะ ถ้าเป๋นคนใหญ่เฮานี่ก็จะแปลได้ ละอ่อนแล้วมันก็บ่ได้เนาะ ได้ เขา มันเกิดบ่ตัน อ๋อ รุ่นเหลนละ โคตรนี่ละอ่อนบางคนบ่ฮู้จัก จักแต่ละอ่อนฮู้จักแท้ บ่ฮู้จักโคตรเหรอ อะไรเป็นโคตร โคตร โคตรกับทอดแท้จริงบ่ฮู้จักเนาะ ทอดแท้จริงบ่ฮู้จัก โคตรสังหายกับบ่ทอด อะไรเป็นโคตรเอี่ย อะไรเป็นโคตรอะ โคตรมา โคตรมา เหรอ อ้าว กำเมืองเลิกอ่ะ อ๋อ อ้อมเดียวมันจะฮู้จักเหรอ อะไรเป็นโคตรเนี่ย โคตรก้า ทอดแท้ก้า แต่อันนี้มีกำเหรอ ป้างกระด้างอะ กระด้างตกกระไดอะ กระด้างนี่มันแป๋ยัง แป๋ง่ายอยู่ ฮะ แป๋ง่ายอยู่ แต่ว่าทอดแท้กับโคตรนี่เฮาบ่ค่อยได้ยินเต้าใด ป้างกระด้างนี่ก็หลายเตื้อละ ตี้อาจ๋ารย์ก็มาเอามาอู้อยู่ มีหยังละง่างเหรอ มีหยังละง่างก็ รถทัวร์ไปนั่นน่ะ ก็มันกะลิ จ้ะ แอบลงข้างตาง โอ้ รถเอียงล่างๆ เด้อ ลงข้างตาง เอ็มบุญจะเล่าตี้อันตี้แม่สุวิทย์เล่าหื้อฟังนะ มันเป๋นเรื่องจริงนะ เงี่ยงล่างง่าง เงี่ยง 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 ถ้าหัวเงี่ยงนี่ก็ยังว่านะเนาะ โอ้ มันเมาจ๋นชนิดตี้ว่า หัวมันงม มันเงี่ยงไปตางใดได้เลย วันนั้นกิ๋นเกินลงไปอ่ะ เออ เออ อันนั้นฮู้เรื่องอะเนาะ เออ มันจะด่าจะว่า เงี่ยงล่างง่าง น้ำลายย้อยอะเนาะ เป๋นหัวเงี่ยงล่างง่าง ล่างง่างบ่ะ จ้ะ โอ้ย บ่พอดีๆ จ้ะ ตั้ง ม.1 เงี่ยงล่างง่าง พอดีๆ โอ้ย เนาะ ม.1 ก็หายเข้ามันอันนี้กั๋นเหรอ เนาะ ก็เงี่ยงไปก็ โอ้ เข้าใจ๋ก็ซักๆ เออ หื้อเข้า นั่งเป๋นสามเป๋นสี่ หม้อข้าวเงี่ยงล่างง่าง สูบ่ผ่อใก้เนาะ มันก็ถ้ามันตั้งบ่ซื่อ มันบ่ใจ้ก้าบ่เดียวอะ ไอ้หนุ่ย มันเป๋นเตาโลยอะเนาะ โอ้ เอาอู้เถิงกำบ่าเก่ากะ เอาไปอู้กับหาคนใหม่บ่ได้เลย ว่าแต่ถ้ามันเงี่ยงนี่นะ เออ มันตั้ง ลูกเจ้าอย่างคนเฒ่าอะเนาะ งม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  ซ้ำๆ เมาขี้หูขี้ต๋า ก็เอามาตั้งอะ ม.1 กะมอ อย่า เดี๋ยวช่วยเข้า อย่า อ้าว โอ้ นั่นมันเมาหลับ เอานอนเลยเนาะ เมาขี้หูขี้ต๋าเนี่ย เพราะว่าเมาหลับอะ ลูกเจ้าเนาะ จ้า มันตั้ง ม.1 เงี่ยงล่างง่างอะ อย่า ปะต้อง เมียก็ช่วย มาเข้า ช่วยเข้าร้อยก็ตั้ง อะหยังเงี่ยงล่างง่าง ม.1 เงี่ยงล่างง่าง น้ำก็บ่ใส่ไง เออ ตะก้อนตะ ไฟ แต่ก่อนเต๋าไฟมันบ่ใจ้มีไก๋หรอก ลุกมา ลุกจากหั้นมาก็มาทอดแหเข้าเต๋าไฟอันนั้นเนาะ แม่หลวงเนาะ บอกว่ามื้อนึ่งตั้งหื้อกำ กำมื้อนึ่งตั้งละเลยอะ เต๋าไฟก็มันบ่ใจ้ไก๋หรอก ไฟตี๋นนั่นแหละ นะ ลุกมาเข้าเต๋าไฟเลยอะ เต๋าไฟก็มันโล่งหรอก มันบ่ใจ้หรอก ลืมใส่น้ำมานึ่งอะ กลับไปมีไหม้อะกะ ต๋อนนี้มันตักน้ำบ่อลงอะ ตักน้ำบ่อใส่หม้อ จ้ะ ใส่หม้อ แล้วคุตั้งนะ เนี่ย ล้างข้าวล้างหยังจานบ่ อี้มันเนาะ ว่าข้าว เอาวัน มื้อนึ่งตั้งข้าก็ตั้งแล้วลูก เนี่ย จะได้บอกว่าน้ำใส่ลูกเนี่ย อ้าว มันไปช่วยหน้าบ่อยาก ตั้งเสร็จแล้วไปช่วยน้ำ ช่วยหน้านะ หม้อน้ำบ่อยากเนาะ บ้วนปากบ้วนคอ ไม่ใช่ฟันแปรงหมี อ่ะ บ้วนปากบ้วนคอ ครับผม น้าหน่วย ครับ ไขปัญหาสักหน่อยไม่ได้เลย วันนี้ชัดเจนดีเนาะ ครับผม นมัสการครับ หลวงตา สี่เหลี่ยมเทียมเมฆ ใครทายถูกเป็นลูกพระเอก นี่ นี่ หลวงตาว่าหยัง เป๋นอะหยังอ้อ แล้วก็ หลวงตาว่าหยัง ป้าครับ สี่เหลี่ยมเทียมเมฆ ใครทายถูกเป็นลูกพระเอก มันฮู้กำบ่าเก่า กำบ่าเก่าหลวงตา เดี๋ยวช่วงอะไรเอ่ยก่อนเนาะ เก่าแล้วมันเป๋นตี้ลงเรือ นั่งเรือ เรือมันจะจอดรับ ภาคกลางจะเป๋นภาคอื่นก็มีนะ แต่จะต้องเป๋นภาคกลางส่วนมาก สี่เหลี่ยมเทียมเมฆ ใครทายถูกเป็นลูกพระเอก ต้องมาอื้อฮู้เรื่อง ว่าตี๋ตื้ออะ อ๋อ ใส่ ใส่หม้อเลย ว่า หลวงตา หลวงตาแปลหน่อย แปล แปล อะไรนะ แปล แปล แปลเลยหลวงตา ก็เขารับคนไง เป็นเรือโดยสารนะ เขาจะรับคน อ๋อ เรือโดยสารเนาะ ฮะ มันมีตะเข้ตัวนึ่ง ตะเข้ เขาเรียกตะเข้นะ แล้วก็อยู่สี่เหลี่ยม มันก็มีเสาหัวท้าย น้ำมันขึ้นนะ ทางบ้านนะ ทางภาคกลางน้ำมันจะขึ้นจะลง ตะเข้ รู้จักตะเข้ไหม มันยาวลงไปแล้วก็มีเท้งไง ทางบ้านเขาเรียกเท้ง ทีนี้เขาไม่ ทางภาคเหนือไม่มีมั้ง ไม่น่ามี เนี่ยภาคกลางส่วนมาก เขาเรียกเท้งไง ภาคเหนือบ่ค่อยมีก้า ภาคเหนือมันมีน้ำบ่ น้ำ อะไรนะ ก็มีเนาะ มันอยู่ริมแม่น้ำอะแหละ ริมคลองอะ ตามวัดตามวาก็มี แต่ว่ามันส่วนมากจะเป็นภาคกลางเนาะ กลาง ตอนต้นตอนกลางนี่ก็ไม่รู้อะ แต่ถ้าเป็นภาคกลางส่วนมาก เขาเรียกเท้งไง มีตะเข้ตัวนึ่งยาวลงไป ไอ้ตัวยาวก็เป็นไม้นะ ส่วนมากจะเป็นไม้อะ แล้วก็มีเหล็กช่วยอยู่สองตัว เหล็กรับเท้งอีกทีนึ่งอะ ไม่รู้ ไม่เข้าใจ เคยถามโยมพิสมัยไปแล้ว ก็มันไม่ค่อยรู้ เพราะว่ามันเป็นภาคกลางไง ไม่รู้เรื่อง วันนี้ชัดเจนดีเนาะ ชัดแจ๋วเลยวันเนี้ย รรมะคลายเครียด โยมบุญไปไหน ฮัลโหล สบาย เอาไปเติมหาแม่บุญ เอาหมายเลขไปกั๋นแล้วกั๋น 086 โยมไปแล้ว 118 แล้วทำไมไม่ยินเสียงโยมบุญเลยนะ มันแก โยมบุญไม่สบายเนาะ อ๋อ โทรไปเลย โทรไปเลย 086-118-5997 โทรไปเอง 997 ถามตั๋วเจ้าตั๋วเปิ้นเองเลย อยู่สบายดีเนาะ ครับ อยู่ดีกิ๋นดี อยู่ดีนอนดี นอนดีจำวัดดี วันนี้ชัดเจนนะเนี่ย ฟังดู ธรรมดาไม่ค่อยชัด โอเค ฝนมันไม่มี มั้ง ขอบคุณเจ้า อาจจะมีเรื่องอื่นอู้ต่ออยู่เนาะ เสียงล่างๆ พี่พรลักใค่หัวอยู่คนเดียวอะ โอ้ เป๋นเลย ฉันฮู้เธอเป๋นเลย อย่างเงี้ย อู้เรื่องน้ำท่วมเนาะ อู้เรื่องน้ำท่วม มีเจี้ยสองเจี้ย เจี้ยนึ่ง อันนี้มันเอาเมียคนใหม่ไปล้างบ้านหื้อลูกของมันเนาะ กับเมียเก่าเนาะ ทีนี้เมียคนใหม่นี่ มันก็อายุก็จั๊กนักแล้วนะ แต่ตั๋วมันน้อยเนาะ ตั๋วมันน้อย เต้าละอ่อนบ่าเดี่ยวมันเข้ามหาลัย มันตั๋วใหญ่ตะ เต้าละอ่อนมันก็อู้เข้ากั๋นหั้นนะ แล้วทีนี้ก็ไปจ้วยล้างได้ 2 วันก่อน เนี่ย ตี้บ้านเจียงใหม่เฮานะ บอกว่า เธอ เธอ ฉันไปเที่ยวบ้านเธอได้ไหม อยู่น่ะ ถามเมียใหม่มันนะ ถามเมียใหม่อันบ่านายนั่นนะ แล้วเมียเก่ามันไปล้างหัวตี้นึ่ง เออ เมียเก่าไปล้างแต่ผัวมันกับลูก ลูกมันสองคนเนี่ย เฮาฟังดูแล้วมันก็ตลกดีตะ ละอ่อนมันก็ฮู้จักใหม่เนาะ เธอ เธอ ฉันไปเที่ยวบ้านเธอได้หรือเปล่า ว่ามันเข้ามาแอ่ว ทั้งๆ ตี้อายุมันเจ้าเต้าเดียวกั๋นนะ แต่ตั๋วอาจจะไล่เลี่ยกั๋นนะ แล้วแหมอันนึ่ง อันนี้ก็ เป๋นครัว ครัวตี้ถูกน้ำปั๊ดมา เป๋นถังแก๊ส ถังแก๊ส ถังอะหยังสะปะสะเป๊ด ปั๊ดเข้าบ้านเปิ้นนี่ล่ะ โอ้ เปิ้นก็บอกว่า โอ้ สมมุติว่าเฮาเป๋นเจ้าของบ้าน โอ้ ผ่อฮะ แก๊สใผเอามาไว้หั้น ตี้จริงใผบ่ได้เอามาไว้หั้น มันมากับน้ำเนาะ ตึงเต๋าแก๊ส ตึงถังแก๊ส บ่ลงโค้งข้าง ปะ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 เป๊ด เหมือนกับเปิ้นลักเอามาอะ จริงเขาบ่ได้ลักเอามาแหละ มันมากับน้ำ ข้ามรถไฟมา ข้ามรางรถไฟ น้ำนักมันนักดู ป่านนั้นนะ นี่ อันนี้ถ้าจะเป๋นเรื่องจริง แม่สุพิษเล่าหื้อฟังเนาะ จ้ะ บอกว่า เปิ้นประกาศแล้วประกาศแหมว่าเขาใจ๋ไป ออกบ้านไป เขาก็บ่ใค่ไป ห่วงบ้านเฮือนเนี่ย ก็ออกบ้านอยู่กำเดียว น้ำพังบ้านหมดอะ โอ้ เข้าบ้านหมดอะ เอาสะบ้านตรงนั้นตรงนี้หมด แต่ตี้เข้าบ้านแถมกำ มีก้าเนี่ย มีก้าเตาแก๊ส ถังแก๊ส ไผบ่ฮู้ลอยมาเบ้อเบ้อ ลอยมาจากไหน เออ แล้วก็ไผบ่ฮู้ มันเจ๊ได้ไปลักของเปิ้นมา มันมาคนเดียวมันตรงไหน มาคนเดียวมันไผบ่ฮู้นี่กั๋นเนาะ จ้ะ ลูกไหนมาก็บ่ฮู้ แต่เจ๊าพอดีแม่สุพิษเปิ้นโทรมาอู้ฟัง จ้ะ ก่ำลังล้างเฟซอยู่ก้า บ่ฮู้แม่นวลไปได้พ่องเนาะ นวลล้างเฟซหรือยังบ่ฮู้ แล้วก็แม่จันทราล้างเฟซหรือยังก็บ่ฮู้เนาะ จ้ะ จริงถ้ามีเครื่องแรงดันน้ำอะ จ้ะ แรงดันสูงนั่นนะ แต่ของน้องเขยซื้ออะ มันจะฉีดแล้วก็มันจะขาวเลยนะ เขาบ่ต้องเอาแปรงขัดอะ โอ้โห ซื้อเต้าใดบ่ฮู้เหมือนกั๋นนะ เอามาฉีดบ้านนี่ ตี้จริงบ้านนี่บ่ใจ้ท่วมนะ พี่พร จ้ะ ท่วมหลังบ้านบ่ได้เก่า อ๋อ แล้วมันมีตี้เปิดก่อหลังบ้านนะ โอ้ มันหมอกขึ้นบ่าเขืองามมันก็หา อ๋อ จ้ะ มันท่วมได้ 2 วันน่ะ 2 วันก็คืนเนาะ โอ้ ถ้าเขาบ่ไปตื้อตี้ป่าเหี่ยวป่าไผ่หั้นไปเมียวอะ จ้ะ พอเขาฮู้จุดมัน น้ำมันขึ้นตี้หั้น เขาไปตางคืนน่ะกะ นั่นน่ะ มันจะมาตางหั้นน่ะ บ้านเฮาหาดีอยู่ ฮู้ตี้ไปน้ำเนาะ มาได้ข้ามมาได้นี่ก็น่าดู ผ่อตางบ่าคอยใต้นี่ก็บ่เหลือ เจ้า เออ ท่วมหมดอะเนาะ บ่าคอยใต้ เจ้า ตางบ่าคอยนี่ท่วมหมด แล้วก็หลานเขาปลูกดอกตางปู๊นนี่บ่เหลือ เจ้า อ๋อ ถ้าน้ำมันท่วมนั่นนะ มันตึงมีขี้เปอะอะเนาะ เจ้า ครับ ขี้เปอะ ขี้เปอะแดงๆ น่ะ อ๋อ จ้ะ น้ำมันตึงแดงเตื้อลูก น้ำมันแดงอะ อ๋อ แสดงว่ามีขี้เปอะเนาะ เนาะ น้ำมาตวย ขี้เปอะมาตวยนั่นน่ะ โอ้โห เออ เออ อย่างเงี้ย ขอบบ้านขอบซองฮู้แล้ว ท่วมหมดแล้วนะ โอ้ย ปอครัวเนี่ยลุตี้มันล่มก็เอามากองข้างตางน่ะ โอ้ย เนี่ย ถ้าไผตู้ไม้อัดอี้น่ะเนาะ ครับ จ้ะ ตู้บ่เหลือ ถ้าตู้ไม้อัดนี่ดีอยู่ ใต้เรือหมดอะ มันส่วนนักมันก็เอาไหนบ่ได้ไหนอะ ครับ จ้ะ ดูเปิ้น ตัน ไปบ่กึ๊ดเลยครับ ไม่มาขนาดนี้นะ เนาะ ถ้าหนูเกยเนาะ หนูเกยท่วม ครับ เกยท่วม แต่วันนั้นนี่บ้านน้องเขาเอิ้นกั๋นหมดเน่อ จ้ะ ต๋อนพอสักจะตี 1 อะ เออ พอน้องสาวบอกปุ๊บนี่ปากั๋นลุกหมดอะ เฮาก็ โอ้โห หากั๋น แม่น้องก็เอิ้นคนข้างบ้านหื้อลุก กำนั้นนี่ลุกกั๋นหมดอะ แต่ละคนก็ลุกกั๋น เก็บครัวเก็บหยังกั๋น แต่บางตี้น้องไปวัดนี่ก็เขาก็ต้องลุกกั๋นนะ ตั้งแต่เหนือนี่ก็นักนี่ โดนท่วมกั๋นเน่อ บ้านเขาน้ำจะท่วม หมวดสันเหมือง แล้วบ้านน้องนี่มันอยู่ตะวันออกน้ำเหมืองเนาะ เออ ใจ้ อยู่ตะวันตกน้ำเหมือง แต่บ้านเขาอยู่ตะวันออกน้ำเหมือง ขนาดอยู่ตะวันตกเนาะ มันก็ยังขึ้นตี้สวนอยู่อีกเต๊อะ ตี้ลุ่มต่ำนี่ ออกน้ำเหมืองนี่ท่วมอะเนาะ ท่วมเจ้า ท่วม รู้สึกว่าบ้านแม่กำนัน แม่กำนัน อันสุนี สุรวรรณา นั้นเปิ้นอู้ฟัง บ้านเปิ้นท่วมหมดเจ้า เปิ้นฟังรายก๋านเฮาอยู่นะ ทั่วประเทศไทยอะ น้ำน่ะ โอ้ย น้ำ น้ำมาเนี่ยลำบาก นี่ยังบ่ได้สักอย่างอะ ใจ้ นี่ยังก็บ่ได้ เครียด สักอย่าง คนเครียดเลยนะพ่อ ได้หลับได้นอนนะ จ้ะ กังวล เป็นวิตกกังวลไปเลยอะ เปิ้นฮ้องว่าจิตวิตกจริตเองเนาะ เป๋นกังวลอยู่หั้นเนาะ ข้าวเข้าบ่กิ๋นเลยนะ คนอะ หลับก็หลับบ่สนิทอะ เอ๊ะ น้ำจะขึ้นมาอีกก็หายอะ แม่น ไปหมดโลก ก็หลับเนาะ ไปเดียวก่อน ก็เหมือนแม่น้อยวันนั้นหั้น ก็อู้กับเฮาดีๆ หั้นเนาะ เครียดนะ น้ำมาหั้นแล้วนะ มันลุบลิบลุบลิบหั้นแล้วนะอะ จะอู้กั๋นสามสี่คน ตึงปี้พร ตึงไอ้หนุ่ย ตึงน้องตวยอะ แต่เปิ้นกังวลอยู่หั้นแล้วไอ้ อันนั้นก็ว่ามันตึงท่วมแน่เลย ก็วันนั้นแหละ วันน่ะตี้น้องบอกแม่น้อย ก็วันน่ะตี้น้ำท่วมบ้านน้อง วันน่ะ อ๋อ จ้ะ เออ มันขึ้นต๋อนดึกลอ ตี้วันนั้นนี่ ตี้แม่น้อยอู้กับเฮานะ มันก่ำลังจะ 3 ทุ่มเนาะ เปิ้นว่าอัน แม่จะไปขอน้ำกั๋นเน่ออะ นี่น้องบอกเปิ้นว่า มันจะขึ้นสูงสุดก็ประมาณ 5 ทุ่มแม่ จ้ะ แม่ไปดูกั๋นแล้วกั๋นเน่อเนาะ เออ เออ แล้วก็ประมาณสักตี 1 อะ บ้านน้องเข้าอะ เอา มันชอบมาเมื่อคืนน่ะ น้ำอะ หลาก ครับ มันมาเมื่อคืนหมู่ มันระดับตี้แม่แฝกเนาะ แม่แฝก จากแม่แฝกมันมาเถิงนี่มัน 6 ชั่วโมง เออ เถิงแม่เลี้ยง 6 ชั่วโมง มันจะต้องมาเถิงแม่ริมก่อนไง ประมาณ 4 ชั่วโมงเนี่ย เฮาก็นับจากแม่แฝกมา จากแม่ริมมันไปในเวียงหั้นเนาะ เดี๋ยวนี้มวลน้ำลงไปตางใต้ละเนาะ ครับ ไปหมดละ เลยนครสวรรค์ไปอยุธยาละก้า เดี๋ยวนี้ ไปหมดละ จ้า ตั้งแต่เดือดร้อนแล้วเนาะ จ้ะ ก็ไม่ไปเหนือปุ้นหมด บ่นักละข้าว่าเนาะ ระเหยห้องละเนาะ จ้ะ น้ำลง มันก็ลงเขื่อนภูมิพลกะ มันก็ไหลไปต๋ามนั่นน่ะ เออ ลงเขื่อนพ่อง เจ้า เปิ้นผันน้ำไปตางดอยเต่าน่ะ ดอยเต่า ครับ ท่วมมาเจ้า ครับ น้ำใจ๋พ่อง อ๋อ จ้า จากดอยเต่าก็ลงเขื่อนน่ะกะ ครับ เจ้า ดอยเต่าน้ำหนักเนอะเนาะ ไปละเนาะ เจ้า ตุ๊เตี้ยมันมีน้ำอะ ดอยเต่า เคยหันตุ๊เตี้ย ก่อนน้ำ ทะเลสาบ ทะเลสาบดอยเต่าก่อน เจ้า ไอ้นี่ มี ครับ เตี้ยก่อ เตี้ย เตี้ย เตี้ยเนี่ยนะ อ๋อ ยาย ยายฝากซื้อยาฆ่าหญ้า ฝากซื้อยาฆ่าหญ้า บอกป้อนะ อ้อ ป้อ ยายบอกหนูมา ฝากป้อซื้อยาฆ่าหญ้า ซื้อยาฆ่าหญ้า เอาไปฆ่าเนี่ย แล้วเขาเอาไปทำไมล่ะ ป้อหาลูกนะ เขาจะมาฆ่าหนู ยายฝากซื้อยาฆ่าหญ้า แล้วยายไปเนี่ย นี่มันจะเอายานั้นมาฆ่าหนูเหรอ ป้อว่า ฮะ คนละเรื่อง พ่อ ยายบอกให้พ่อซื้อยาฆ่าหญ้า แล้วยายไปทำไม เขาจะไปฆ่าหนู เข้าใจ๋ว่าอย่างใดนะ มัน อ๋อ มันว่ามันจะ ยายมันจะไปฆ่ามันน่ะนะ จริงว่าไปฆ่าหนู อย่า ไปดักหนู ยาฆ่าหญ้า ฆ่าหญ้า จ้ะ แต่มันอู้ถูกอะ ป้อมันเข้าใจ๋ ลูกมันอู้ถูกอะ ตุ๊เจ้าเบื่อหนูก่ะ หืม เจ้าเบื่อหนูก่ะ นึกว่า เออ เดี๋ยว แจ้ เขาบอกเขายา บอกป้อซื้อ ยายฝากซื้อยาฆ่าแมลงเนี่ย ฝากยายซื้อฆ่าแมลง ยาฆ่าแมลงเนี่ย แล้วป้อมันไปฆ่าแมลงเนี่ย ยายไปฆ่าหนู โอ้ย ไอ้หนุ่ยเล่าเฮาก็ทะแม่งทะแม่งอยู่นะ ยาฆ่าหญ้ามันก็ยังมาฆ่าหนูได้ไง อาจ๋ารย์สมัครมีเหรอ วันนี้ไปคุมสอบ ไปตี้วัดหนองตองนะกะ หลวงพ่อพระเทพมังคลาจารย์เนาะ ไปเปิดสนามสอบตี้วัดหนองตองเนาะ ก็พระเถระ หลวงพ่อเจ้าคณะอำเภอหางดงเนาะ ก็นักเรียนเณรก็ประมาณสัก 60 รูปมั้ง โอ้ นักอะเนาะ เจ้า พระเถระ หลวงพ่อหลวงตา พระครู ก็มากั๋นนักเนาะ มาช่วยกั๋นเนาะ แต่ละอำเภอ แต่ละอำเภอก็หลวงพ่อรองเจ้าคณะจังหวัดแต่ละองค์ แล้วก็อาจารย์เลขา ก็พระอนุจรเนาะ ก็แบ่งกั๋นไปเนาะ จะไปฉันเพลตี้ไหน ก๋วยเตี๋ยวข้างทางเนาะ พอเจอร้านไหนก็ฉันเนาะ ปี้พรมีก่อ อ๋อ เนี่ยค่ะ เจ้า วันนั้นไอ้หนุ่ยบอกปี้พรเล่าเรื่อง เล่าสบายแล้วจ้ะ อย่างตรงนี้มี วันนี้มีเรื่องนั้น ก็ถางลูกสำเร็จจ้ะ มันสมัยก่อนเนาะ มีดาวมาเป็นสาว เอวสาวเนาะ พอเมื่อคืน เปิ้นถามกรมเนาะ กรมมองนั่นน่ะ โตน้ำมันก๊าซนั่นน่ะ เขาอู้กั๋นเมื่อคืนเนาะ เดี๋ยวป้อมันนอนหลับอยู่หั้น ป้อน้อย ปิ๊กไปบ้าน ปิ๊กไปบ้าน น้ำมันจะเปลือง เปลืองน้ำมัน ไปอู้กั๋นเดิน ไป ไปจ่ายก็ไป อ้ายไปก่อนเน่อ แล้วแม่ญิงก็บอกว่า พูกมาใหม่เน่อ พูกมาใหม่ มาแอ่วใหม่เน่อ วันพูกนะ ไปจ่ายบอกว่า แน่นอนก่ะ นี่ ไป ว่าต้องพูกมาละ ต้องพูกมา ป้อมันจะแจ้งกำเหรอ นั่งเฝ้าก็อู้กั๋นหั้นนะ เดี๋ยวก็เต๊อะ ระวังหื้อดี ป้อมันหล่นนะ ไปเอาก้อนหินขว้างหลังคา ปุ้ม ปุ้ม ว้าย ไปแล้ว อ้าย ระวังเน่อ ป้อ มันขว้างหลังคาบ้าน มันก็ เออ มันเล็กๆ ก็มันเล็กๆ ก็ แต่ว่า โอ้ย ก็ดี ผู้หญิงอะ โอ้ย ระวังเน่อ หินจะตกใส่หัวนะ โอ้ย โอ้ย ผู้จายก็บอกว่า ไปๆ เอารถไปไว้ ไปรถไปในห้องดีกว่า จักเห็นมันขับเข้าไปในห้อง ก็จักว่าสักกำ เออ สักกำว่าจะปิ๊กบ้าน เป๋นว่าเป๋นรถเข้าไปในห้องกับเป๋นสองคน ต๋ายแล้ว ต๋ายแล้ว เดี๋ยวเรียมหมด โอ้โห โอ้โห จะเชื่อ ลูกสาว ลูกสาวมันล้ำเหลือเหรอ เอาไปเอามาไปนี่ บ่าวก็สาวหล่นเข้าไปในห้องอะค่ะ เป๋นรถ เป๋นรถลูกหญิงอะ หัวมันตกใส่หัวเนี่ยจ้ะ เรื่องนี้ก็จบ เจ้า มีแหมเรื่องเนาะ โอ้ ของ น้ำท่วมนกนักเนาะ เนาะ เอ็นดูเปิ้นเนาะ เนาะ อันคนเก็บของเก่า ถ้าจะหนักเนาะ ครับ แต่ละที โอ้ กองหน้าบ้านน่ะ ทั้งสะหลี ทั้งโต๊ะ ทั้งเตียง ทั้งฟูกเนาะ ไฟฟ้าก็เนาะ หนักขนาด โอ้ ครับ น้ำเลยจ้ะ อ๋อ ดูดน้ำอย่าเนาะ จ้ะ ดูดน้ำ ดีอะ พอดูดน้ำจะดีอะ หนักแต๊หนักว่า ครับ อันนั้น โอ้ นี่ก็เสีย ของเสียหมดเนาะ เดี๋ยวบ่เอาหยังละวะ รถเก็บขยะ ภาษี ถ้าทำ มีตี้ฝังแล้วครับ เดี๋ยวนะเนาะ โต๊ะเตียงตัง โอ้ ของลืบได้หรอ ไม้ตีแผ่น แผ่น ของลืบ จ้ะ ก็สนใจส่วนใหญ่จะเป๋นไม้อัดกั๋นนักเนาะ ครับ ไม้งามๆ เนี่ยเนาะ จ้า ครับ ไม้อัดแต๊ๆ ก็ดี อันนี้มันไม้เดียว ไม้เนี่ย ใจ้ ไม้อย่างพวกเนื้ออ่อนเนาะ ครับ ไม้เต็ง ไม้รังนะ สักอย่างนะเจ้า ใก้เลยนะ โดนน้ำเนี่ย ด่า ลูกผู้ออกมาง่างเอานะ เอา จ้ะ โอ้ แล้วเขา ตี้เขาใจ๊ขี้เลื่อยอะ ขี้เลื่อยอะ อ๋อ อ๋อ แล้วก็ขอทับเอาอะหยังฮึ เป๋นพืชเป๋นหยังทับวางกั๋น โดนน้ำมันก็ยุ่ยออกหมดอะจ้ะ นี่สองคนเมียเข้าเวียงใหม่เนาะ จ้ะ เวียงใหม่ ลุก เวียงลุก มันออกมาเวียงใหม่ ผัวสูบบุหรี่อะเนาะ ติดบุหรี่ ไงกาบบุหรี่อะ เข้าเวียงใหม่ ร้านกาแฟมันมี ก็อยากสูบบุหรี่ยืนข้างตางอะ รอ สะพายถุงกับผัวเมีย ของขยะบุหรี่หาว กาแฟก็มี โบกรถสี่ล้อ โบกรถสี่ล้อ สี่ล้อ หารคนสองคน เข้าใส่บ่รอ อันนั้นไรเหรอ โอ้ กูก็ทำได้ กระจายมันหาว อยากกินบุหรี่ เอาขอติ๊กกับบุหรี่หน่อย เข้าไปไม่ก่อน ไปท้องไปจอดรถ ถามไป เจาะบอกรถสี่ล้อแดงอะ สี่ล้อแดงว่า โอ้ สองคนละหมอเลย กำบุหรี่แจ้ ขอติ๊กบุหรี่หน่อยหน่อย นี่เกี้ยไม่นวลเลย ก็เรียกว่าอีหยังเนาะ เออ จอดรถจ๋าติดแค่ เข้าเวียงใหม่อะเนาะ กำมันติดบุหรี่อะ ก็ไฟแป๊บมัน น้ำมันไม่ให้เชื่องละอะ ก็ไฟก่อนมันเป๋นแป๊บเนี่ย ตุ๊กตับเนาะ มาจุ่ม มาสายจุ่มน้ำมันอะ น้ำมันกั๊ด น้ำมันอย่างไรอะ แต่อันนี้มันแห้งไปหมดเลย กินก็โหลหาว มันว่าอยากกินบุหรี่อยู่นี่ โอ้โห ขอติ๊กบุหรี่หน่อยเหรอ แล้วแดงนึกว่า โห ได้ผู้โดยสารเนาะ สองคนแล้วเหรอเนาะ จ้ะ ไปถุงของแก่นเนี่ย เอาไม่เอายังอะ กินบุหรี่ขี้โยเนาะ ล่ะ บุหรี่ก็ไฟก็เชื่องหาว ใครอยากกินบุหรี่ เมียก็เลยโอกเลยว่ากับกูนั่นเลย ใครอยากกินบุหรี่ มือกอดอกหาวต้อนมา รถสี่ล้อแดงมาเตะแกะปิ๊มปิ๊ม อันนั้นนะครับ จอดดึงเลย ผัวเสียวอ้อม ขอติ๊กบุหรี่หน่อย ไม่เอาเข้าไป เอาเข้าไป เรียกว่าไปรถบ่ ติดเข้าไป ติดบุหรี่ นี่คือว่าอะไรอะ ไม่รู้ว่าเนาะ หมูแหละเนาะ คนหมูได้เนาะจ้ะ สี่ล้อแดงมันก็ว่าได้เนาะ เติมเดิมได้เนาะจ้ะ ก็สี่ล้อแดง สี่ล้อแดงมันน้อยไปก่อน เจ๊รถใหญ่เหรอเนาะ จ้ะ อยากสมัครส่งหาเพลงป้าหรือยัง มันหมดอายุ หมดอายุ มี อย. ลุงอยาก ให้ลุงหนุ่ยส่งมาใหม่ ลุงหนุ่ยส่งมาใหม่ มันเลย มันเลยหมดแล้ว มันหมดอายุอะ ไว้ตรงไหนก็ได้ ทุกอย่างเอา มันมีไว้ กุญแจล็อกไว้ โอ้ย ตู้เย็นมันลอยน้ำปู้นละ โอ้ อย่างน้อย ตู้หนุ่มกับอันคนอื่นๆ ยังแป๋งน้ำ ต้านน้ำอะหยัง ประปา เซาะอะหยัง น้ำอะหยังพวกนี้เนี่ย โอ้โห แม่งก็ว่า น้ำไปเลอะปู้เตย กั้นเอาไว้ ห่วงเอาไว้นักๆ เนาะ ไม่ใช่ส่วนตัวเว้ย น้ำบ่ท่วมมันเนาะ ท่วมบ่มีน้ำเนาะ ลุงไปอาบน้ำร้อนก่ะ นี่นวลเที่ยวเหล้า พวกรถแดง เขาเรียกว่าไปห้าไปนี่ รถแดง เอาตี้บุรีหน่อยเหรอ รถแดงเนี่ย โอ้ ได้ละ ได้ละ ผู้โดยสารสองคนกั๋นเนี่ย อ่ะ แต่แกจะดียกมือเหรอ มันก็อื่นแซงมานะ จอด จอดเสียเวลาเวลาเนาะ เอาไปเรื่องนี้หนีเนาะ นี่เอาแต่นั่นปัดปืนนะ เอา ออกมาประจ๋ำยาม อ่ะ รอก่อนเนี่ย ขึ้นได้แล้วเดี๋ยวนี้ อ่ะ ก่อนรถสามล้อมันออกใหม่ละ จ้ะ รถตุ๊กๆ นะ ออกใหม่อ่ะ ป้ามีลูกค้าประจ๋ำเนาะ เมื่อก่อนออกสามล้อปั่นเนี่ย นี่มาเปลี่ยนรถใหม่ เอารถเครื่อง รถตุ๊กๆ ออก รถเครื่อง รถสามล้อมาถีบละ เปลี่ยนรถ ขับลูกค้าเนี่ย ลูกค้าประจ๋ำกั๋นได้ก่ะ แม่ค้าเนาะ แจ้งมาไปฮับ ขวามาก็มาส่งบ้านเลยก่ะ จ้ะ เปิ้นเขามีวันนึ่ง เปิ้นไปงานแต่งงานคนอื่น ว่าแป๋งผมจะดีอะ นั่งรถไป อ่ะ มันเลี้ยวไงโห เลี้ยวรถ ไม่ เอาป้านั่นไหลลงรถมาแท้ๆ แท้ๆ เงี่ยงละง่างลงห้องเหมือง โอ้โห เสื้อผมไม่ได้ไปงานด้วยครับ ลุล่มหมด ต่อห้องปานแซดรอบเดียว แต่งทรงผม เอารถขี่เหี้ยวบลอเลี้ยวจ๋นเปิ้นไหลลง เอาละ แป๋งทรงผมใหม่อะ แป๋งทรงผมจัดดีอะ นอนหงายบ่ได้ ดู นอนคว่ำคืนฮุ่ง มีอะหยังออกก่อ ปูอะไรมีสี่ขา ปูอะไรมีสี่ขาล่ะ มีกี่ขาเนาะ ก็ ปู อะไรมีกี่ขาหรอ เจ้า แปดขา ยังบ่ใจ้ บ่ได้ยิน จ๋ารย์สมัครเสียงอะ ฮัลโหล ครับ ปูอะไรมีสี่ขา ปูยังมีสี่ขา ปูเสื่อนอนสองคน อ้าว นั่นไม่รู้ ฮะ ถูกต้อง ปลาอะไรแพงแพง ปลาอะไรแพงแพงอ่ะ ปลาโล ปลาโลอ่ะ ปาขยะไม่ลงถัง โดนปรับ 2,000 ปลาอะไรไก๋ไก๋ ไปอะ ปลาอะไรไก๋ไก๋ ปลาเนี่ยไก๋ไก๋ ปลาระเบิดเหรอ ปลาไปนู่น อันตราย ไปตางใด โหตี้ แหว จังหวัดอะไรช้างกลัว จังหวัดพังงา โอ้ โอ้ พี่พรไหน แม่พร หลับอ่ะ พร พรรู้แล้วก่ะ ไปเบอร์น้อย เบอร์น้อย 48 จ๋ารย์สมัครฮู้อะ 48 ฮู้อะ บริการฝากหมายเลขโทรกลับ Welcome to call back service แม่แบตหมดนอนหลับแล้วอะ อันเบอร์ตะกี้แบตหมดละ แบตไปอยู่ก็ได้ นี่เบอร์ 080 128 9948 เจ้า แบตเตอรี่หมด มันตันนะนั้น จ้า ครับ ยัง โอ้ ยังก็ไม่เที่ยเจ้า แล้ว อันท่านอาจารย์ว่า ทอดหมูยังไงไม่ให้ติดกระทะ ฮะ ทอดหมูยังไงไม่ให้ติดกระทะ อะหยังก็ ทอดหมูยังไงไม่ให้ติดกระทะ ทอดจิ๊นหมูยังไงบ่ให้ติดกระทะ ได้ทอดแล้วกะเนาะ แก๊สหมดอะ บ่ให้ติดกระทะ ทอดจิ๊นหมูยังได้บ่ให้ติดกระทะ ครับ เอาน้ำมันใส่นักๆ ก็อันก็เอาน้ำใส่เข้าไป ได้ยากอะ แก๊สหมดลง ทอดในหม้ออะ เอาน้ำมันใส่ สามลูกติด ทอดในหม้อ กับหม้อกระทะเป๋นอย่างเดียวกั๋นน่ะจ้ะ จ้ะ ใส่น้ำมันนักๆ ก็ไปติดเนี่ย วันนี้คำถามอาจ๋ารย์สมัครกวนเน่อ จ้ะ เนี่ยแหม เนี่ยแหม เออ หาอยู่ เสียงเบาจ้าเน่อ อาจ๋ารย์สมัคร อะหยังอ้อ น้ำบ่าแก้ว จิ้วหวิว น้ำบ่าหลิว ปักแวด ก็อ่านใหม่เนี่ย อะหยังอ้อ น้ำบ่าแก้ว จิ้วหวิว น้ำบ่าหลิว ปักแวด อะหยังอ้อ เดี๋ยวก่อน น้ำบ่าแก้ว จิ้วหวิว น้ำบ่าหวิว น้ำบ่าหลิว ปักแวด น้ำบ่า ปักแวด อย่า เจ้า น้ำบ่าแก้วก็น้ำบ่าป๊าว ยัง น้ำป๊าวใส่กั๋นน้องไหม น้ำป๊าว ยัง ป๊าว น้ำบ่าหลิว ปักแวด เจ้า ถ้าน้ำบ่าหลิว น้ำบ่าหลิวแล่น ปักแวด นี่ก็น้ำบ่าจ้ะ แจ้งมาหอบไปตักตลอด สมัยก่อนน่ะ ในนี้ว่าแก่นต๋า ฮะ เฉลยว่าแก่นต๋า อะหยังก็แก่นต๋า เจ้า ว่าแก่นต๋า มันเล่นตัวแล้ว ไอ้อ๋อ ปลาตี้แป๋งนี่สูตรปลาอะไร ปลาเจโร่ บ่ถูก ปลาแป๋งตี้สูตรคือปลาอะไร อะหยัง ปลาหยัง ปลาหยัง ฮะ ปลาหยัง ปลาหยัง เน่าเหรอ เน่า ปลาระเบิด โอ้ คำถามแต่ละคนมันบ่ใจ้คำถามเลยนะ มันกวนขนาดนั้นเลย เอา เบิด ไม่อยาก มาเล่นตัวแล้วบ่ ไอ้ หยัง สองคนปี้น้องอยู่คนละดอย โจ๊ะโละเหมือนคอกม้า ไปก๊าบ่หันฮอย ฮะ ตี้เขาใช้เนี่ย ตอนน้ำท่วมน่ะ โจ๊ะโละเหมือนคอกม้า ไปก๊าบ่หันฮอย เสือ เจ้า เสือ ไก่แม่หม่นส้นหลังคา อะหยัง เอ้า ควันไฟ ฟักหม่น ฟักหม่น ฟักเขียว ไหนอ๋อ ขึ้นก่อนลงลุน อันอะหยังก็ไข่ ไอ้เนี่ย มะนึ่ง มะนึ่ง ขึ้นก่อนลงลุน มะนึ่ง มะนึ่ง ถูกต้อง เปิ้นบ่ใจ้ถามตี้ ฮะ เปิ้นใจ้ถามตี้ เปิ้นถามยาวเลยนี่ก่อน มาหันสักหนึ่งคำถามเปาะเยียะ อะหยัง นั่งยองๆ ห่มยองๆ อันนี้บ่ใจ้ บ่ใจ้อันลามกเลย นั่งยองๆ ห่มยองๆ แต่น้ำแจ้แฟะ คนมีด คนฝนมีด ฮะ คนฝนมีด ถูกต้อง บ่ปอกิ๋น บ่ปออาบ บ่ปออาบ บ่ปอกิ๋น อย่าง น้ำต้น บ่ปอกิ๋น บ่ปออาบ ปออาบ บ่ปอกิ๋น อะหยังอ้อ ปอกิ๋น บ่ปออาบ ปออาบ บ่ปอกิ๋น น้ำต้น น้ำลายกับเหงื่อ น้ำลายเหรอ อ๋อ น้ำลายกับเหงื่อ ก็แย่แล้วเนาะ ครับ ผมมาเล่นตัวแล้ว วันนี้อาจารย์สวัสดิ์ ดึกแล้วคุณคะ หมดเวลาขอลาก่อน ของง่วงคือมัน จำใจจำลา ก็หมดเวลาขอลาเอ่ย อันนี้เด็ดเนาะ เพลงลาเนาะ ทินนังโหติสุนิพพะตัง ของที่ให้แล้วชื่อว่านำออกไปอย่างดีแล้ว ค่ำคืนนี้ก็ไหว้พระสวดมนต์แผ่เมตตา หลับเป็นสุข ตื่นมาเป็นสุข ขอเจริญพร สาธุ สาธุ สาธุครับ จ้า วันนี้ค่ำคืนนี้ขอบคุณพระอาจารย์พระครูสมุห์วิศวัตร วรกิจโจ ผู้อำนวยการสถานี ผู้ควบคุมเสียงและเพลงคุณผู้ฟังได้ฟังด้วย ขอบคุณแม่หนุ่ย ขอบคุณพี่พรด้วยนะครับ ครับ สำหรับข้าพเจ้าพิสมัย สุริโยดร จากบ้านดอนตาล ตำบลเหมืองแก้ว อำเภอแม่ริม จังหวัดเชียงใหม่ ลาคุณผู้ฟังก่อน แล้วเราจะมาพบปะกันใหม่เสาร์อาทิตย์หน้า สำหรับวันนี้สวัสดีเจ้า สวัสดีครับ เจ้า